예, 만나서 반갑습니다. 会えて嬉しいです。 그래도 주일 예배인데 でも日曜日の手術の礼拝なのに 우리 준기 전도사가 좀 심하게 한 것 같아서 먼저 사과를 드립니다. 私たちのチュンギ先生、さっき賛美礼拝を導いた方が少し激しくしたのすみませんでした。 예, 너무 많이 뛰고 いっぱいジャンプして 또 소리 지르고 叫び 예, 우리 주의 영이 있는 곳에 자유함이 있는 줄 믿습니다. でも主の御霊がいるところに自由があります。 아멘. アメン。 근데 제가 사실은요 살짝 부탁을 했어요. でもしかし私はお願いを実はしたんです。 이곳에 예배할 때는 무조건 좀 뛰고 이렇게 즐거운 찬양을 礼 해달라고. 拝するときはジャンプしながら喜び満ち溢れた賛美をしてほしいと。 왜냐하면 주님이 계신 곳에 자유함이 있습니다. なぜなら主がいられるところには本当に自由があるからです。 아멘. アメン。 어떻게 여러분 자유하세요? 皆さん自由ですか？ 즐거우세요? 楽しいですか？ 예, 우리 하나님이 주시고 싶어하는 겁니다. それが神様が皆さんに与えようとしておられるものです。 예, 이 즐거움과 자유함이 영원히 여러분의 것인 것을 선포합니다. この自由と喜びが永遠に皆さんのものであることを祝福します。 누리시게 되시기를 주의 이름으로 축복합니다. 恵みの時間となるように主の皆によって祝福します。 아멘. アメン。 예, 저희가 금요일 저녁부터 계속 모임을 가지고 있습니다. 私たちが金曜日の夜からずっと集まりを今持っています。 근데 점점 뜨거워지는 것 で 같아요. もどんどん今熱くなっています。 예, 처음부터 참석하신 분들은 느끼실 거예요. 그렇죠? 最初から参加された方はそれをもう感じると思います。 오늘 처음 나오신 분들도 걱정하실 건 없습니다. 지금부터 뜨거워지시면 돼요. 今日初めて来られた方も心配しないでください。今から熱くなればいいんです。 예. 근데 하나님께서 점점 더 뜨겁게 역사하시는 것을 제가 느낍니다. でも神様はどんどん今熱く働かれているのを私は今感じます。 그러면서 부담도 좀 돼요. なので負担も実は感じます。 아이씨 먼저 할 걸. ああ、私が先にやっとけばよかったのに。 뒤에 가니까 점점 부담이 되는 거예요. 後ろに行けば行くほどどんどん負担が増していくんです。 근데 참 감사한 것은 でも感謝のことに 제 뒤에 하시는 분도 있다는 거예요. 私の後ろにする方もいるということです。 할렐루야. ハレルヤ。 예, 우리 이 시간에 하나님께서 일하실 것을 기대합니다. この時間、神様がこのところで強く働かれることに期待します。 예, 근데 저희가 이렇게 함께 집회를 하면서 아주 재밌는 걸 한 가지 보게 돼요. 私はこのように正解を一緒にしながら一つの面白いことを発見します。 저희가 팀으로 이렇게 여러 군데서 같이 집회를 했습니다. 私たちはチームでいろいろな国で集会を持ちました。 김무열 집사님, 金無夜先生、 조지훈 목사님, 張智雲牧先 또 生、 저, 私、 또 제 뒤에 하게 될 비운의 주인공 우리 윤 목사님, 悲運の主人公ユン先生、私の後ろにされる 예, 또 오늘 아침에 말씀 전하신 박 목사님, 今日の朝メッセージを語られたパク先生、 너무나 사랑하는 동지들이고 本当私の親友の愛する親友たちです。 저희는 정말 친해요. 私たち本当仲がいいです。 그래서 그냥 그 모일 기회만 찾아요. だから集まる機会をいつも探しています。 그래서 모이면 서로 즐겁고 集まったら楽しいし、 잘 먹고 いっぱい食べるし、 뭐 그래요. ああそうです。 근데 집회를 해보게 되면 아주 재밌는 걸 발견하게 で 되는데 も集会をすると楽しいことは私たちは発見するんですけど、 굉장히 다른 사람들이라는 거예요. 本当に個人個人が違うっていうことです。 성격도 다르고 性格も違うし、 은사도 다르고 賜物も違うし、 교단도 다 달라요. 教団もみんな違います。 성결교, 清潔장로교, 長老教、 독립교단, 統立教 또 団、 침례교 バプテスト。 공통점이 없어요. だから一つになったところがありません。 다 달라요. 全部違います。 그래서 보신 분들은 알겠지만 우리 김무열 원장이랑 조지훈 목사 같은 경우에는 이렇게 뚫어내는 사람들이에요. 見た方は分かると思います。金無夜先生、チョジュン先生はこう打ち破るそういった性格を持っています。 오늘 무슨 설교할 거라고 물어보는 게 무의미해요. 今日どういった説教をしますかっていうのを聞くことが無意味です。 올라가면 어디로 튈지를 몰라요. 講談の上に上がったらどこに飛ぶか分かんないからです。 그냥 성령께서 임재하시는 대로 그냥 뚫고 나가는 사람. 聖霊様が臨在したその通りにそのまま突き進んでいくスタイル。 그래서 많은 경우 하나님께서 문 여는 걸로 쓰세요. だから多くの場合門を開くために彼らを用いられる。 그래서 두 분이 이렇게 집회하고 지나가면 なので彼らが先にこのように集会を初めてしてその次に行くと 그럼 초토화가 돼 있어요. 全部崩れています。全部が打ち壊されています。
사단의 진들이 다 무너져 있어요. サタンの陣営が全部打ち壊されています。 그래서 뒤에 이렇게 말씀 전하는 사람 아주 편해요. なので後ろで御言葉を語る人はとても楽です。 문 여시는 분들이에요. もう扉を開く方々です、この先 예, 우리 生。 오늘 일부 예배 말씀을 전하신 박주연 목사님은 今日一部の礼拝で御言葉を語ったパクチュヨン先生は 그 별명이 성령계의 탈레반이에요. 別名が精霊界のタリバンです。タリバン。 예, 오늘 아침에 말씀 들어보신 분들은 알겠지만 今日の朝皆さん御言葉聞いた方は知って 타협이 없어요. 妥協っていう言葉がありません。 모든 영적인 문제 해결책은 하나밖에 없어요. すべての霊的問題の解決は一つしかありません。 맞불 놓는 것밖에 없다는 거예요. 火をつけることしかない。 그게 우리 박 목사님의 유일한 전략이에요. それがパク先生の唯一の 그래서 戦 많이 略。 생각 안 하세요. だから考えません。 하여간 무조건 밀고 나가야 되는 거예요. 無条件押していきます。押して。 이게 우리 박 목사님이세요. それがパク先生です。 또 제 뒤에 이제 말씀을 전하신 윤 목사님은 私の後ろにメッセージを語られるユン先生は 겉과 속이 굉장히 다르세요. 外と内面と外側が違います。 겉으로 보기에는 굉장히 김무열 원장, 조지훈 목사님과의 속한 것처럼 보여요. 外を見るとキム・ヨル先生、チョジュン先生のように強いイメージを持っています。 원래 전공도 이 태권도를 하셨어요. 専攻もテコンドーをやりました。 운동선수 출신이에요. 運動選手出身です。 그리고 스스로도 자기가 무식하다 그러세요. 自分自身も自分は本当頭がちょっと그래서 보기에는 그런가 보다 해요. なので見た目はそうなんだなって思います。 그런데 속 사람은 굉장히 섬세한 사람. しかし内なる人はすごい精細な人です。 아주 정확하게 이렇게 전략을 짜는 사람이에요. とても確かにこう戦略を作って語られる人です。 아주 다양해요. 本当になのでいろいろな人がいます。 이 팀 안에서 제 역할은 또 따로 있어요. このチームの中でまた私の役割があります。 제 역할이 뭘까요? 私の役割は何でしょう。 제 역할은 私の役割は 정리해 주는 게 제 역할이에요. 整えてあげる、整理整頓することが私の役割です。 예. 이 사람들이 막 뛰어다니는데 이게 도대체 뭔지를 성경적으로 설명을 해줘야 될 거 아니에요. まあこの人たちはもう荒れていっぱい他のところに走り回っているのに、その人たちのことを聖書的にそれが何て言っているかを整えて整理整頓してあげて語らないといけないじゃないで 이 すか。 사람들이 왜 이러고 다니는지, なんでこのようにやっているか、 그렇게 하면 무슨 일이 일어나는 건지, したらどういったことが起きるの 성경에서 か、 뭐라고 얘기하고 있는지 聖書はまたそれを何て語っているのか、 그걸 가르치는 것이 제. それが教えまた整えることが私の役割です。 그래서 저도 이렇게 절제해야 될 때가 참 많아요. なので私も制さないといけない時がいっぱいあります。 어떨 때는 저도 한번 저렇게 막 뛰고 싶은 때가 있어요. 私もまあジャンプしながらわーって言いたい時もあるんですけど、 근데 그건 제 역할이 아니에요. でもそれが私の役割ではないから。 예, 그래서 오늘 이 시간에도 だから今日この時間も 지난 며칠 동안 뼈다닌 것이 무슨 의미인지에 대해서 いや過ぎる何日間走りながら叫びながらやったことが何であったかっていうのを 말씀을 좀 정리하면서 나누려고 합니다. 御言葉を整理整頓片付けながら皆さんに分かち合いたいと思います。 예, 그리고 여러분들이 또 무엇을 위해 그 열정을 가지고 뛰어가셔야 될지에 대해서 또 말씀을 통해 살펴보기를 원합니다. そして皆さんが何に向かって情熱を持って走っていくべきか、御言葉を通して皆さんに分かち合いたいと思います。 준비되셨어요? 皆さん準備はできましたか？ 그래서 저는 와 소리 지르고 뛰지는 않을 거예요. 私はわー叫んだり走ったりはしません。 그래서 잘못하면 졸릴 수도 있을 것 같아요. なので私のメッセージは少し眠たいかもしれません。 주의 임재가 있는 곳에 잠을 주신다고 했으니까 主の臨在があるところには安らぎ、眠りがあるとも言われますから、 조시는 분들의 은혜가 충만한 줄 믿겠습니다. 眠っている人は恵みで満ち溢れているんだというように私は解釈したいと思います。 자 가봅시다. ではスタートしたいと思います。 아직 말씀을 안 읽었네. 御言葉まだ読んでないですね。 예, 창세기 4장 13절부터 17절까지 읽겠는데 創世記4章 예, 전도사님 읽어주세요. 13節から17節までを読みたいと思います。 13절에서 17절까지입니다. 13節から17節です。私が読みます。カインは主に申し上げた。私の咎は大きすぎて担いきれません。あなたは今日私をこの土地から追い出されたので、私はあなたの御顔から隠れ、地上をさまよい、歩くさすらい人とならなければなりません。それで私に出会う者は誰でも私を殺すでしょう。主は彼に仰せられた。それだから誰でもカインを殺す者は7倍の復讐を受ける。そこで主は彼に出会う者が誰も彼を殺すことのないようにカインに一つの印をくださった。それでカインは主の前から去ってエデンの東ノデの地に住み着いた。カインはその妻を知った。彼女は身ごもりエノクを産んだ。
カインは町を建てていたので自分のこの名にちなんでその町にエノクという名をつけた。 아멘. 아멘. 전도사님은 목사님이시죠. 너무 어려 보여서 제가 계속 실수를 하네요. 通訳する人は伝道師じゃなくて牧師です。あまりにも若く見えて私がちょっと失敗しました。 아멘. 아멘. 네, 모든 사람의 여러분, 데스티니라고 하는 것이 있습니다. すべての人にはデスティニーというものがあります。 제가 아까 저희 팀에 대해서 설명을 드렸듯이 참 다양하지요. 私のチームについて説明したように先ほど私たちはいろいろな人が私のチームにいます。 어떤 사람은 이런 은사를 가진 사람이 있고 ある人はこういった賜物を持っているし 어떤 사람은 뛰어다니는 은사가 있는 사람 ある人は走る賜物を持っている 어떤 사람은 불 지르는 은사가 있는 사람 ある人は火を燃やす 또 어떤 사람은 음악하는 사람 音楽の賜物 또 어떤 사람은 그림 그리는 사람 絵を描く賜物 또 어떤 사람은 저같이 수학 공부한 사람 そしてある人は私のように数学の勉強する賜物 저는 원래 목회를 하기 전에 수학을 전공했어요. 私は牧会する前に数学を専攻しました。 그래서 대학에서 수학을 가르치다가 이제 늦게 목회를 시작했습니다. なので私は大学で数学を教えた後遅く牧会の道に入りました。 참 다양하지요, 사람들이. なのでいろいろな人がいます。 이유가 있습니다. それは理由があります。 우리 하나님이 창조적이셔서 그러세요. なぜなら神様は創造主であるからです。 네, 아멘. アーメン。 데스티니라고 하는 것은 뭐냐면 데스티니 여러분을 또- 향한 하나님의 계획이 있다는 거예요. デスティニーとは何かっていうと皆さんに向けられた神様の計画があるということです。 우리 하나님께서 여러분을 다 똑같이 만들지 않으셨다는 거예요. 皆さんを一人一人みんな違うように同じく作った人は誰もいないということです。 여러분은 이게 공장에서 똑같이 찍어낸 그런 제품들이 아니에요. 皆さんは工場でこのように作られたそういったみんな同じ製品のそのような人々ではありません。 우리 하나님께서 한 사람 한 사람 아주 정성스럽게 만드셨어요. 私たちは一人一人を神様が本当に精細に熱心を尽くして作られました。 네, 그것이 여러분의 데스티니입니다. それが皆さんのデスティニーです。 이 단어를 제가 번역하지 않는 이유는 올바른 번역이 없어서 그래요. この単語を私が韓国語や日本語に訳さないのはその訳がないからです。 이 동양권 단어들에는 데스티니라고 하는 걸 정확하게 번역할 수 있는 말이 없는 것 같아요. 東洋圏の世界ではこのデスティニーという言葉を正確に訳することができないんです。 가장 비슷한 말이 운명이라는 말이 있는데 一番似ている言葉が運命という言葉があるんですけど 이것은 불교 문화권에서 형성된 단어예요. でも運命というのは仏教の文化の圏で作られた言葉です。 그래서 운명이라는 단어는 아주 부정적이고 좀 소극적인 의미가 있어요. なので運命という単語は否定的で消極的な意味合いを持っています。 근데 데스티니는 그런 뜻이 아니에요. しかしデスティニーは全然それとは違います。 영어라고 하는 이 언어는 기독교 문화권에서 형성됐어요. 英語はキリスト教の世界からその言葉が作られました。 그래서 데스티니라고 하는 말은 여러분을 향한 하나님의 계획이란 뜻이에요. なのでデスティニーという言葉は皆さんに向けられた神様の計画だという意味です。 여러분 한 사람 한 사람을 향한 하나님의 계획이 있는 줄 믿습니다. 皆さん一人一人に神様の計画があることを信じます。 그리고 우리 인생의 목적은요 이것을 발견하고 이뤄가는 거예요. なので私たちの目的はこれを発見しそれを成し遂げていくことです。 여러분이 왜 이 땅에 존재하느냐고요? なんで皆さんがこの地上にいるかっていう 하나님이 と 만드신 목적을 알고 이뤄가기 위해서 존재하는 거예요. なぜかというと私たちが神様の計画を知ってそれを成し遂げていくために私たちはこのように存在しているんです。 그리고 하나님께서 우리 안에 심어놓으신 DNA가 있는데 神様は私たちのうちに DNA を植え付けられたものがあるんですけど 그것은 우리에게 주신 데스티니를 발견하고 이루어갈 때 행복하게 느끼는 그 DNA예요. その DNA は私たちがその神様の計画を発見してそれを成し遂げていくときに幸せを感じるそういった DNA です。 그래서 그것이 여러분의 데스티니가 아니면 아무리 돈을 많이 벌어도 행복하지 않아요. なのでいくら皆さんがお金をたくさん儲けたり名声を持ったとしてもその計画通りに生きないと楽しくないし幸せを感じないんです。 또 여러분의 데스티니가 아니면 아무리 성공한 것처럼 보여도 행복하지 않아요. また成功をいくら成し遂げても皆さんのそれがデスティニーでなければ幸せじゃないんです。 그런데 그것이 여러분의 데스티니라면 좀 못 먹고 못 살고 돈이 없어도 행복해요. しかしそれが神様から与えられたデスティニーであれば私たちが食べなくても少し貧しくても私たちは幸せに満ち溢れます。 신앙을 떠나서도 여러분 아마 그런 거 보셨을 거예요. 皆さん信仰から離れた世界でもそういったのを見ることができると思います。
음악에 대한 그런 재능을 주신 사람은 못 벌고 못 먹고 어려워도 계속 음악만 하고 있으면 행복해 하잖아요. 音楽の情熱を持っている人はお金を儲けながら名声がなくても音楽するだけで幸せです。 왜냐하면 하나님 그렇게 만드셨기 때문에. なぜならその人はそのように作られたから。 그 사람은 그걸 할 때 행복하도록 만드셨어. なぜならその人はそれをするときに一番幸せを感じるように作られたからです。 그 사람은 그거를 해야만 충만해져. その人はそれをしなければ満たされません。 이게 여러분 데스티니예요. それがデスティニーです。皆さん。 그런데 여러분 이것이 그냥 우리가 타고난 은사들도 어느 정도 연관은 있습니다. 私たちが生まれて与えられたそういった賜物とも少しは関係はあります。 음악을 좋아하느냐 미술을 좋아하느냐 저처럼 과학을 좋아하느냐 그것도 하나님이 주신 거 맞아요. 音楽を好きか美術が好きか私のように数学が好きかそれも少しは関連があると思います。 그러나 사람은 영적인 존재이기 때문에 しかし人間は霊的な存在であるか 그것 이상의 데스티니가 있어요. それ以上のデスティニーがあるんです。 우리 하나님께서 여러분을 향해 가지고 계시는 어마어마한 사이즈의 그런 데스티니가 있어요. 神様が皆さんに向けられた偉大なサイズのデスティニーがあるということです。 이거를 발견하는 게 진짜 인생입니다. これを発見することが本当の人生の幸せです。 여러분 진짜 인생을 살고 싶지 않으세요? 本当の人生を皆さん幸せに暮らしたくないですか？ 인생 한 번밖에 없는데. 人生1回しかないですよ皆さん。 두 번 있는 거면 여러분 두 번째 세 번째 좋은 거 살아보고 이거 아니구나. 이제 그러고 나중에 더 좋은 인생 살 수 있지만 2回人生を生きれるんだったら2番目3番目のも1回やってみてこれは違ったと思ってから1番を選ぶことはできるかもしれないけど 인생 한 번밖에 없잖아. 人生1回しかないです。 최고의 것을 살아야 되지 않겠어요? 最高に生きなければいけないではありませんか？ 최고의 것을 살아야 되지 않겠어요? 最高に生きたいではありませんか？ 여러분 우리 하나님은 여러분이 그렇게 살기 원하세요. 皆さん私たちの神様は私たちにそのように生きることを願っておられます。 그리고 최고의 것을 산다고 하는 것은 最高の人生を生きるというのは 세상에서 최고라고 얘기하는 걸 성취하는 것을 얘기하는 게 아닙니다. 世界この世が言う最高のものを私たちが成し遂げていくそれをつかむそういったものではありません。 창조주 하나님이 여러분을 향해 가지고 계신 계획을 이루는 걸 얘기하는 거예요. 創造主神様が皆さんに向けられたその計画を成し遂げることです。 최고의 삶을 사시기를 축복합니다. 最高の人生を皆さん一人一人が生きていくように主の皆によって祝福します。 사실은 제가 목회를 시작한다고 했을 때 実は私が牧会を始めると言った時に 많은 분들이 걱정하시고 말렸어요. たくさんの人々が心配しそれはやめとけって言いました。 너는 왜 갑자기 목회를 하려고 하냐? なんでお前は急に牧会をするんだ。 저는 한국에서 엘리트 코스를 밟았어요. 私は韓国でエリートコースを踏みました。 저희 아버님이 서울대학이라고 하는 한국에서 가장 좋은 대학 교수님이셨어요. 私の父がソウル大学韓国のソウル大学日本でいう東大のようなところで教授でした。 저희 아버님은 서울대학을 수석으로 졸업하셨고 私の父はソウル大学を首席一番でトップで卒業しました。 거기 교수님이셨어요. そこのまた教授でもありました。 그리고 저도 서울대를 들어갔어요. そして私もソウル大学に入学しました。 서울대학에서 거기서도 공부를 잘했어요. またそのソウル大学でも勉強とても上手でした。 수석은 아니었지만 아주 좋은 성적으로 졸업을 했고 一番トップではなかったけどとても良い成績を持って卒業しました。 미국의 벌클리라고 하는 대학으로 유학을 갔어요. アメリカのバークレー大学に留学に行きました。 거기서 박사학위를 했어요. そこで博士号までも取りました。 거기가 사실은 제가 전공했던 수학에서는 전 세계에서 제일 좋은 대학이었어요. そこがバークレー大学は世界で数学ではトップのところです。 거기서 박사를 하고 그러고 나서 제가 주님의 부르심 때문에 목회를 시작하게 됐어요. そこで博士号を取って主の召しがあったので牧会を始めるようになりました。 근데 그 얘기를 길게 하자면 시간이 없으니까 하여간 가지고 목회를 시작했어요. でもその話を長くしようと思ったら時間がないからとにかく私は牧会が始めました。 그럴 때 주변에서 많은 분들이 말리기 시작했어요. でも周辺のたくさんの人々がやめろって言いました。 너 왜 갑자기 그러냐? なんでお前そんなことを急にやるんだ。 아깝지 않냐 지금까지 해놓은 人 게. 生がお前もったいなくないか。今までこんなに勉強してきたのに 그거 이용해서 살 수 있는 일도 많은데 お前がこれだけ勉強したからこれを使っていろいろ使い道があるではないか。 왜 갑자기 이건 내려두고 목회를 하려고 하냐? なんで全てを下ろして牧会を始めようとするんだ。 처음에는 전 사람들이 이해를 못해서 그래. 그러고 넘어갔어요. 私は人々がまだ理解できていないんだと思ってそのまま通り越しました。 근데 계속 그런 소리를 듣다 し 보니까 かしずーっとそのことを聞くので 나중에는 화가 나기 시작했어요. 後では怒りがこみ上げてきました。 무슨 화냐하면 どういった怒りかっていう 이 と 사람들이 나를 바보로 하나? この人は私をバカと思っているのか。
나는 뭐가 가치 있는 거고 뭐가 가치 없는 것도 분별을 못하는 줄 아나. 私は価値のあるものと価値のないものを分別もできないものと思っている。 나는 아무 생각이 없어서 私は考えが何もなくて 아무것도 모르고 아무 데로나 막 간다고 생각을 합니다. 何も知らないでどっか適当な道を進んでい 아니 ると 여러분 思ってい 좀 る。 그런 사람 아니거든요. 私はそんな人では絶対ありません。 모든 수학을 전공한 사람은 완벽주의자입니다. 数学を専攻した全ての人は完璧主義です。 완벽주의자가 아닌 사람이 수학 공부를 할 수가 없어요. 생각해 보세요. 完璧主義でない人が数学を勉強するなんてありえないです。皆さん考えてみてください。 1 더하기 2가 얼마야? 1たす1は何？ 아 모르겠으니까 대충 5라고 하고 넘어가자. 이러면 여러분 1 수학 たす1 전공 は分からな 되겠어요? いから適当に5としてからじゃあ次行ってみましょうってそんなこと言えますか？ 따지고 또 따져야 되는 사람들이 수학자들이에요. 疑問してそれに追求するのが数学の学者たちです。 저는 제 인생에 대해서 따지고 또 따졌던 것이지. 私の人生は本当に追求してまた追求した人 아무 生 생각 で 없이 아무거나 선택한 게 아니라는 거예요. 考えもなしで適当な道を選んだということではないということです。 제가 이 길을 선택한 건 이유가 있어요. この道を選んだのには私は訳があります。 내 인생이 한 번뿐이기 때문에. なぜなら私の人生は1回しかないから。 두 번 있는 거 아니거든. 2回もない。 두 번 있다면 전 다른 인생을 살았다 뭐 그럴 수도 있을 것 같아요. もし2回あったら私の人生他のところにかけたかもしれません。 한 번인데 でも1回しかないのに 두 번째 좋은 거 2番目にいいの？ 그걸로 만족할 수 없다는 거예요. それで満足できないっていうことです。 세 번째 좋은 거 그걸로 3 만족할 수 番目 없다는 にいい 거예요. の？それでは満足できないっていう。 제일 좋은 걸 살아야지. 一番よく生きないと。 그렇지 않으세요? そうではありませんか？ 네, 저는 제가 이게 최선이라고 생각하기 때문에 이 삶을 선택한 것이지. 私はこの人生が一番最高のものである。今の生き方が最高であると思ったからこれを選んだのであって 생각 없이 선택한 게 아니라는 거예요. 考えなくそれを選んだことではないっていうことです。 모든 사람이 목사 되시라는 얘기가 아닙니다. だからといって全ての人が牧師になれっていうことじゃありません。 제 데스티니라고 하는 걸 알았기 때문에 선택했다는 거예요. 私のデスティニーというものを私が悟ったから、それが分 하나님이 かった 나를 か 이루 부르셨다는 걸 알았기 ら、 때문에 神 선택한 様 거예요. がここに召したっていうことが分かったから私はそのようにしたんです。 그게 12년 전이었어요. それが12年前の話。 그리고 지난 12년 동안 저는 한 번도 후회해 본 적이 없어요. あと今過ぎる12年の間私は1回も後悔したことがあります。 너무너무 행복했고요. 私は幸せで満ち溢れています。 진짜 행복했고요. 本当に喜びで満ち溢れていま 또 す。 태어나도 이거 하고 싶고요. またが生まれたら絶対この仕事をします。 부럽죠. 羨ましいですよ。 여러분의 데스티니를 찾아가세요. 皆さんのデスティニーを探してその道を歩んでください。 하나님 앞에서 찾으세요. 神様の前で探して見出してください。 안 그러면은 뭘 해도 불행할 거예요. そうでないと何をしても皆さんは不幸になります。 저주하는 것 같은데. ああ、呪っているような感じですいません。 죄송하지만 진짜 저주예요. でもそれは本当の呪いですよ。 안 그러면 뭘 해도 불행할 거예요. 本当に言いますけど、皆さんのデスティニー行かないと本当に不幸になります。 여러분의 진짜 행복을 원하신다면 皆さんが本当に幸せになりたければ、 하나님의 계획을 찾으시기를 축복합니다. 神様の計画を見出す皆さんと私となり祝福します。 네. ね。 그런데 여러분 이것은 개인에게만 해당하는 것이 아니라 しかしこれは個人だけに値するのではなくて、 한 나라와 민족에게도 역시 데스티니가 있습니다. また国と民族にもデスティニーというものがあるということです。 우리 하나님이 아무 생각 없이 나라와 민족을 나누시지 않았다는 거예요. 神様は何の計画もなしにこのように国を分けたっていうことではないということです。 아 한국 사람, 중국 사람, 일본 사람 다 비슷하게 생겼는데 韓国人、日本人、中国人みんな適当に似ているから 왜 하나님께서 국경을 쫙 그으셔서 その国境をこう分けて 여기는 중국, ここは中国、 여기는 こ 한국, こは韓国、 여기는 こ 일본 こは日本。 이게 우연이 된 게 아니라는 これ 거예요. は偶然になったということではないということ。 하나님도 생각이 있으세요. 神様にも考えがあるということです。 계획이 있으세요. 計画を持っておられるということ 한 です。 나라와 민족을 만드실 때 一つの国、民族を作るときに、 아, 얘네 내가 오늘 153민족을 창조했더니 너무 힘들다. 今日は153の民を作ったから疲れた。 너는 내가 좀 쉬면서 만들어서 머리에 만들었는지 잘 모르겠다. 졸았어. 미안해. 私は眠りながらあなたを作ったからあなたは何のために作ったか忘れた。ごめんね。 이런 거 없다는 거예요. こんなことはないっていうこ 우리 とで 하나님은 す。 졸지도 않으시고 神様は眠りもしないし、 쉬지도 않으시고 まどろむこともないし、 실수도 없으신 분이세요. 休まれない。そういった方です。 일본을 만드셨으면
日本を作られた 일본을 만드신 이유가 있으시고요. 日本を作ったわけがあるということ。 한국을 만드셨으면 한국을 향한 계획이 있으시고요. 韓国を作ったなら韓国に向けられた神様の計画があるということです。 중국을 만드셨으면 중국을 향한 하나님의 생각이 있으시다는 中 거예요. 国を作られたんだ、中国に向けられた神様の計画があるということです。 그것이 그 민족의 데스티니입니다. それがその民族に向けられた神様のデスティニーです。 민족도 마찬가지예요. 民族も同じです。 그 민족이 언제 행복하고 성공하는 줄 아세요? その民族がいつ幸せで成功するか分かりますか？ 군사력이 강하다고 강해지는 게 아니에요. 軍隊が力強くなったからといって幸せになるんではありません。 돈을 많이 번다고 부흥하는 게 아니에요. お金をいっぱい儲けたとしてリバイバルが起きるのでもありません。 그 나라가 정말 성공하기 위해서는 その本当に国が成功するためには 그 나라와 민족을 향한 하나님의 계획을 알아야 돼요. その国と民族に対する神様の計画を彼らが知らないといけません。 그리고 그것을 성취해 갈 때 それを握っていくとき、それをまた成し遂げていくとき、 그 민족을 복을 받게 돼 있어요. その民族は祝福を受けるようになります。 왜냐하면 하나님의 계획은 복 주시는 거거든. なぜなら神様の計画は祝福を与えることが計画であるからです。 민족과 나라들을 복 주시는 게 하나님의 원함이거든요. 民族と民、国を祝福するのが神様のご計画であるからです。 어제 오후에 우리 조 목사님 이거 나누셨잖아요. それ張先生が昨日分かった。 아버지의 마음. 父の心。 복을 너무 주고 싶은 게 아버지의 祝 마음이거든요. 福を与えたいというのが神様の心、御心です。 저도 자녀들이 있는데요. 私も子供たちがいます。 저는 제 자녀들이 최고의 인생을 살았으면 좋겠어요. 私の子供たちが私も最高の人生を暮らしてほしい。 저보다 훨씬 더 잘 됐으면 좋겠고. 私よりもはるかに成功してほしい。 하여간 가장 최고의 삶을 살았으면 좋겠어요. 一番最高の人生を暮らしてほしいです。 모든 부모의 마음이지요. みんな親がそのような思いを持っています。 자녀가 2명이 아니라 20명이라고 할지라도 子供たちが1人で2人じゃなく20人であったとして 모든 も 부모는 한 사람 한 사람을 향한 애정이 있어요. 자녀 한 명 한 명을 향한. 子供一人一人に対する愛情があります。 얘가 최고의 삶을 살았으면 좋겠어. 私は本当に子供たちが最高の人生を生きてほしい。 인간 부모도 그럴진데 하늘 아버지가 어떠시겠어요? 人間の父親もそうなのに神様、天の父なる神様はましてはどれくらいでしょうか。 복 주시기 원하는 분이 하나님이세요. 祝福を与えたいのが神様です。 근데 이 복을 받는 비결이 있어요. でも祝福を受ける秘訣があります。 그 비결이 뭐냐면 その秘訣は何かというと、 알려드릴까요? 教えてあげましょうか。 궁금하세요? 皆さん教えてあげましょうか。ただですよ皆さん。知りたいですか？ 복을 받는 비결은 간단합니다. 祝福を受ける秘訣は簡単です。 하나님이 창조하신 대로 살면 돼요. 神様が創造されたそのご計画通りに暮らせばいいんです。 여러분의 데스티니를 찾아가시면 된다는. 皆さんのデスティニーを見出し、それを生きていくことです。 그럼 거기 하나님께서 이만한 복을 준비하고 이미 기다리고 し 계셔요. たらそのところにこんなに大きな祝福を 거기에 待 딱 ってい 들어가는 ます。 순간 그 복이 다 나한테 쏟아지는 거예요. その祝福がその中に入った瞬間、満ち溢れるようになります。 그런데 하나님이 계획해 놓으신 데스티니의 길이 아니면 でも神様が計画されていないデスティニーの道でないところに行くと、 가면 아무것도 없어. 行ったら何もない。 고생하면서 가봐도 苦しみながら行っても 끝에 가보면 아무것도 없다고. そのところに行ったら何もない。 그래서 솔로몬이 그런 거 아니에요. なのでソロモンがそう言ったではありません。 헛되고 헛되니 모든 것이 헛되도다. 空の空、無意味無意味。 다 쫓아가고 다 잃어봤잖아요. すべてを彼は成功させ、すべてのことを、持っていました彼は。 돈도 벌어봤어. お金もありました。 왕이니까 명예도 있어. 王だから名声もあった。 권력도 있어. 権力もありました。 아내도 1000명이야. 奥さんだけ1000名です。 다 잃어봤잖아요. 全部成し遂げましたね。 근데 끝에 가보니까 하는 얘기가 뭡니까? しかし最後のところに行ってみて 헛되고 彼が言った 헛되니 のは、 모든 것이 헛되도다. すべては無意味無意味、空の空だ。 데스티니의 길에 서 있지 않으면 デスティニーの道に行かないと 끝이 이렇게 되는 겁니다. 終わりが、結末がこうなるっていうこと。 그러나 우리의 데스티니의 길에 들어가 보면 しかし私たちがデスティニーの道に入ると、 제가 뒤로 물러나는 이유가 있어요. 私が後ろに下がる 이만한 복을 하는 이유가 비유가 아니면- このように大きな祝福を皆さん 겁나게 が 큰 受ける 계획을 という 하나님 こと。 준비하고 계세요. でっかい神様の祝福が皆さん 이게 다 待ち受けてい 여러분 ま 거야. す。みんなこれが皆さんのものです。 이걸 취하신 여러분 되시기 바랍니다. これを皆さんが受ける。皆さんと私となりに祝福します。 개인도 마찬가지고 민족도 마찬가지예요. 個人もそうだし、民族もそうです。 한 민족이나 한 개인이나 하나님의 계획 안에 들어서면 一つの民族が神様の計画の中に入ると、 거기서 복을 누리게 되는 줄 믿습니다. そこで祝福を受けると信じます。 이걸 막을 수 있는 건 아무것도 없어요. 私たち、 막을 수 있는 건 こ 아무것도 れ 없어요. を止めるものは何一つありません。 하나님이 주시겠다고 하는 걸 누가 막아요? 神様が与えるというのに誰がこれを止めることができますか？ 하나님이 하시겠다고 하는 걸 누가 막냐고. 神様がされるというのに誰が止められますか？ 이스라엘 백성이 그의 데스니에 들어섰을 때 イスラエルの民が彼らのデスティニーに入った時、
그 앞에 여리고성이 무너졌잖아요. その前でエリコの城が打ち崩れました。 이스라엘의 데스티니는 가나안 땅에 들어가 살아야 되거든. なぜかというと、イスラエルのデスティニーはカナンの地に入って生きるということだった。 하나님이 정해놓으신 거거든. それが神様が計画しても選んだことであるからです。 그러니까 그 앞에 막을 수 있는 사람이 아무도 없잖아요. なのでその前に塞がるものは何一つなかったではありません。 여리고성도 무너지고 エリコの城も倒れた。 바다가 가로막고 있으니까 홍해도 갈라버리시고. 紅海がその前に立っていたので、紅海真っ二つに分けて、 이게 여러분 하나님 하시는 일이에요. これが神様がなされる御業です。 여러분 인생 가운데도 일어날 줄 믿습니다. 皆さんの人生の中でも起きるように主の皆によって祝福します。 언제? いつ 데스티니의 길에 들어설 때. デスティニーの中、その道の中に入った時、 저에게도 그 간증이 있어요. 私にも証があります。 저는 대학교 1학년 때 예수님을 만났어요. 私は大学1年生の時に神様と出会いました。 너무너무 기뻤어요. 喜びで満ち溢れていました。 대학 들어가기 전까지요. 대학 들어가고 나서도 제 안에는 깊은 허무함이 있었어요. 大学に入ってからも私の中には大きな虚無感がありました。 인생을 왜 사는지 도저히 찾을 수가 없었어요. 人生をなぜ生きるのか到底分かりません。 이렇게 조금 더 사나 지금 죽나 무슨 차이가 있을까? このように今生きて死ぬか、すぐ死ぬか、それとも長く生きて死ぬか、何の差がここにあるんだろうと思います。 그때는 제가 지금처럼 뚱뚱하지도 않았어요. その当時は私はこのように太ってもいませんでした。 고민이 많으니까. 悩みが多かったので、こんな細かったです。 지금 마음이 편하니까 막 살이 찌더라고요. 今はもう心が豊かなので、もうどんどん太っていきます。 데스티니의 약간의 부작용입니다. デスティニーの副作用です、これが。 준기도 데스티니가 잘 이루고 있는 것 같아요. 우리 보니까. 俊義さん、今日賛美を導かれた方もデスティニーの中に入っているので、いっぱいこう超えています。 김무열 집사는 조금 더 데스티니를 찾아야 될 것 같아요. キムヨル先生はもうちょっとデスティニーの道に入らないといけないようで 아직 す。 살이 충분히 안 쪘어. まだ肉がついていません、あんまり。 네, 제가 대학교 1학년 때 예수님을 만났는데 私は大学1年生の時にイエス・キリストに出会ったんですけど、本当に幸せでたまりませんでした。 제가 거의 한 1년 정도를 구름 위에서 산 것 같아요. 私は本当に1年の間ぐらいは雲の上でなんか生きるような感じでした。 그래서 저는 복음이 생명이라고 하는 거 알아요. なので私は福音が命であることを私は知っています。 이거밖에 소망이 없다는 거 알아요. 福音しか希望がないということを分 이건 かっています。 논리적으로 설명되는 게 아니에요. これは論理的に説明はできません。 하나님의 생명이 그 안에 있기 때문에 神様の命が入っているも 이거 の 외에 だから 소망이 없어요. これ以外には希望がないということです。 이걸 딱 알고 나니까 これを悟った後は 그래 난 목사를 해야겠다 이 생각이 드는 거예요. これを悟った後私は牧師になろうと思ったんです。 수학 공부 열심히 한다고 문제가 해결되는 것도 아니고 数学の問題いくら頑張っても問題が解決されるわけでもないし、 경제를 열심히 연구한다고 하는데 뭐 경제 해결된 거 하나도 없잖아. 난리가 経済をいくら研究しても経済何にも解決されたものはなかったんです。 경제 이렇게 하면 된다 저렇게 하면 된다 노벨상 탄 사람이 얘기한다라 해봤지만 된 거 하나도 없어요. 経済のこうすればいいああすればいいと言ってからノーベル賞を受けた人もいるんだけど、その通りにやって何の解決もありません。 점점 어려워만졌지. どんどん経済は難しくなっていきました。 어차피 다 그게 그거더라고. どうせそれがあれそれだしあれがあれでしょ。 유일한 소망은 생명을 주는 분밖에 없어. 唯一な希望は命を与えることです。 예수 그리스도 イエス・キリスト、 우리의 창조주. 私たちの創造主。 아멘. アーメン。 제가요 목회를 해야겠다 생각을 했어요. なので私は牧会しようと思いま 근데 し 딱 하루 생각하고 집어쳤어요. た。しかし一日だけ考えてそれを捨ててしまいました。その왜냐하면 제가 말을 아주 심하게 더듬었거든요. なぜなら私はとっても口下手なんです。 말을 굉장히 심하게 더듬었어요. 口のもたれがすごいあるんです。 그래서 개인적으로 얘기할 때도 굉장히 더듬는데 なので個人的にこう話す時も口下手でってこのようにもたれるんですけど、 오케이. って感じ。 앞에 나오면 얘기를 못해요 얘기를. でも前に出たらもう本当に話すこともできません。 이렇게 그냥 내려가는 거예요 그냥. って言ってもう 정말 한마디도 못했어요. 그래서 何一言も言うことなしにそのまま 앞에 서는 거에 공포증이 있었어요. なので前に出る恐怖症を持ってました。 그러니 그런 사람이 무슨 목회를 하겠어요. だからそういった人がどうやって牧会がで 계속 きるの 설교를 해야 되는데. 毎週説教しないといけないのに。 그래서 요즘도 제 옛날 친구들은 なので 걱정을 많이 해요. 昔の私の友達は私のことをたくさん心配してくれます。 너 교인들은 괜찮냐? あなたの教会の生徒たち大丈夫？ 말 더듬는 거 듣고 있으면 어렵잖아요. 그러니까 뭐 교회는 잘 되냐 이런 얘기. 口を持たれた人の説教を聞くの難しいでしょ。なのであなたの生徒たちは大丈夫かって心配してくれます。 그래서 저는 목회를 할 생각을 그냥 때려쳤어요. なので私はその大学1年の時1日牧会しようと思ったんですけど、それを捨ててしまいました。 그리고 그냥 주신 재주가 그냥 공부하는 거니까 私に与えられた賜物は勉強することだから、
이거나 열심히 해가지고서 뭐 이렇게 하겠다 그렇게 생각을 했어요. これ一生懸命して生活していこうと思いました。 근데 약간 긴 이야기가 있는데 그건 거두절미하고 でも長い話なんですけどカットして 미국에서 약간 제가 박사 공부를 끝내고 나서 하나님께서 목회로 부르셨어요. アメリカで全部博士号終わった後牧会の道に神様が召してくださいました。 한국에 들어왔는데 韓国に帰ってきたんですけど 이제 목회를 시작하라니 말씀하셨어요. 牧会しなさいと神様が語られました。 아주 좀 특별한 방법으로 말씀을 하셨어요. 特別な方法で神様が語られました。 그래서 제가 거부할 수가 없었어요. なので私は拒否することはできませんでした。 그래서 시작을 하게 됐습니다. なので始めるようになりました。 시작을 하면서 당장 다음 주 토요일부터 설교를 해야 되는데 なので牧会を始め 주일날부터, て日曜礼拝、手術礼拝で説教しないといけないのに 이제 토요일날 설교 준비를 해야 되는데 土曜日説教の準備をしないといけません。 밤새도록 잠을 못 자겠어요. でも夜通し眠ることはできません。 무슨 설교를 하냐는 뭐 중요하지 않아요. 何の説教をすればいいかそれは大切じゃありません。 설교를 할 수 있느냐 없냐가 문제. 説教できるかできないかがまず問題です。 앞에 서본 적도 없고 前に立ったこともないし 설교해본 적도 없고 説教したこともないし 앞에 서는 거에 공포증이 있고 前に出る恐怖症を持っている 말은 し 더듬고 口は持たれてるし 와 최악의 콤비네이션. 最悪のコンビネーションです。 밤새도록 잠을 못 잤어요. 夜通し眠ることができま 그리고 せん。 밤새 기도하다 새벽이 됐어요. 夜通し祈りながら蒼天になりまし 새벽에 막 원망이 나오더라고. た。蒼天には本当不平不満がこう 하나님 왜 나만 미워하십니까? なんで神様は私だけ憎まれるんですか。 말 잘하는 사람들도 많은데 話が上手な人いっぱいいるじゃないですか。 왜 나를 데려다 이런 거 시키십니까? なんで私を連れてきてこんなことをさせるんですか。 제가 그러면서 약간 설교하러 갔어요. なのでそのような思いを持って説教しに行きました。 근데 설교하러 자리에 딱 섰는데 しかし説教しにこの講談に立った時 놀라운 일이 벌어졌어요. すごいことが起きました。 말이 나오기 시작하는 거예요. これ今のようにこうスラスラ話すように 깨끗이 고치셨어요. 完全に癒されたんです。 아멘. アーメン。主に栄光を返します。 지난 12년 동안 제가 말을 한 번도 더듬어 본 적이 없어요. なので今12年の間一度も口が持たれたり口下手になったことがありません。 오히려 말이 빠르다고 사람들이 천천히 해달라 그러지. 反対に口が早すぎてちょっとゆっくりしてくださいっていう 한 번도 그것 때문에 고통당한 적이 없어요. なのでそれで苦しんだことそれ以降は一度もありません。 제가 사실 두 가지 깨달았어요. 두 가지. なので私は2つのことをそれを通して悟りました。 첫째는 뭐냐면 하나님께서 우리의 연약한 걸 쓰시는구나. 私の弱さを用いて神様は働かれるんだ。 저는 제가 잘할 수 있는 걸 하나님 쓰시는 줄 알았어요. 私は神様が私の強点だけを使って働かれると思いまし 근데 た。 아니야. でも違うんです。 제일 못하는 걸 쓰시더라. 一番弱いところを用いて神様は使われるんです。 왜 그러신가 봤더니 なぜかと思うとですね、 못하는 거는요 下手なのは 기도하게 돼. それについて祈るようになるからです。 잘하는 거는 기도 안 해요. 自分が上手なのは祈りません。皆さん 할만한데 그냥 하면 되지 무슨 기도야. やればいいよ。なんで祈る必要があるの。 예를 들어서요 제가 例えば 자매님 물 한 잔만 갖다 주실래요? 水一杯ください。 그러면요 姉妹に言うと、 잠깐만요 목사님. ちょっと待ってください先生。 물을 갖다 주시오. 主よ水を与えてくださいって。 이런 거 보셨어요? そんなことありますか。 아니 그냥 가서 갖다 주지. ただその姉妹は水を汲んでから来ますよ。 왜? なぜ。 할 수 있으니까. できるから。 그런데 でも 자매님한테 私が姉妹に 자매님 지금 주님이 쓰시겠다고 하는데 姉妹があなたは 10억 用いられる 원만 가지고 오십시오. 用いられるというのにあなたに神様この世にいる10億ウォン日本円で1億円持ってきてくださいって。 그러면 そうすると 기도할 겁니다. 彼女は祈り出すと思います。 왜? なぜ。 돈이 없으니까. お金がないから。 이게 여러분 기도예요. これが祈りです。 그래서 하나님께서는 だから神様は 우리가 잘 못하는 거 私たちが 쓰세요. 一番できない弱いところを神様は用いられ 왜냐하면 る。 모든 능력은 하나님께 있거든. なぜなら全ての力は神様にあるから 모든 です。 능력은 하나님께 있거든. 全ての能力は神様にあるからです。 능력은 부족함이 없어요. 能力は不足しません。 왜냐하면 무한한 능력을 가지신 분이 아버지신데. なぜなら無限の能力を持っている方が私たちの父なる神様です。 필요하면 갖다 쓰면 되지. 必要であればそこから用いて 필요하면 使え 달라고 ばいい 하면 んです。 되지. くださいと言えばいいんです。 능력은 아무 문제가 아니라는 거예요. 能力は何の問題もないっていうこと。 문제는 뭐냐면 기도에서 이제 막히는 거지. しかし問題は何かっていうと祈るか祈らないかなの。 달라고 요구를 할 거냐? あなたが祈り求めるのか、 믿음으로 갖다 쓸 거냐? 信仰を持ってそれを使うのか、 하나님이 원하시는 대로 쓸 거냐? 神様の望んでおられる道で使うのか。 그래서 하나님이 기도할 때 일하시는 거예요. なので神様は祈るときに働かれるんです。 아멘. アーメン。
약간 저희 팀들 소개하면서 다 다르다 그랬잖아요. さっき私たちのチームを紹介しながらみんなが個人個人違うと私は言いました。 근데 공통점이 딱 하나 있어요. しかし共通点がただ一つあります。 하여간 지독하리만큼 기도하는 거에 집착하는 사람들이라는 거예요. 本当にもうすごくしんどいほどに祈りに執着するっていうことです。 약간 병적으로 보여요. 少し病的です。これは 특별히 病 우리 的です 아침에 설교하신 박 목사님은 약간 병적이에요. 特に今日朝説教されたパク先生少し病人ぐらいのレベルです。 기도의 영에 사로잡혔어요. 祈りの霊にもう完全に捉えられています。 이 공통점이 있는데 약간 기도에 좀 밀어나리만큼 약간 집착해요. 共通点は何かというと本当に愚かなぐらい祈るっていうことです。 뭘 아는 거지. 何か知ってるっていうことです。これは 우리의 재주를 쓰시는 게 아니에요. 私の賜物を神様が用いられるっていうことではないんです。 여러분에게 연약함이 있다면 감사하십시오. 皆さん弱い点弱さを持っていれば皆さん神様に感謝してください。 주님이 쓰시기에 완벽한 조건이야. 神様が用いるための完璧な条件を皆さんが持っています。 예, 연약함이 있다면 감사하세요. 弱さを持っていれば皆さん感謝してください。 주님이 역사하실 완벽한 조건이야. 神様が用いられるための完璧な条件を皆さんを満たしています。 할렐루야. ハレルヤ。 예. 그래서 여러분 제가 아는 게 있어요. なので皆さん私が知っていることがあります。 예. 근데 두 번째 발견한 건 뭐냐면 そして2つ目私が見つけたのは何かというと 데스니의 길에 들어서면 여리고 무너진다는 거예요. デスティニーの道に入るとエリコの城が崩れるということです。 홍해가 갈라진다는 거예요. 後悔が分かれるということです。 여러분 삶의 모든 장애들 하나님 다 치우실 수 있어요. すべての皆さんの人生の中での障害物すべて片付けることができます。 딱 한 가지 조건만 만족시키면 돼요. ただ一つの条件だけ満足させればいいです。 내가 너를 지은 길로 갈 거니? 神様がですね、私が作った道に進むか。 그리로 들어서는 순간 その神様の道に入った瞬間 여러분은 보게 될 겁니다. 皆さんが見るようになります。 여리고가 무너지는 거 볼 エリ 거고 コの城が崩れるのを見るようになり 홍해가 ます。 갈라지는 거 볼 後 거고 悔が分かれるのを見るようになります。 사막에 길이 나는 거 볼 거고 砂漠に水があふれ道ができるところを見るようにな 하늘이 ります。 열리는 거 볼 거고요. 天の窓が開けるのを見ます。 필요한 모든 것을 공급하신 하나님 보게 す 될 べての 거예요. 必要を神様が満たすのを体験するようになります。 아멘. アーメン。 이 복을 누리시기를 바랍니다. それを信じる皆さんとなるように祝福します。 이것은 개인뿐만 아니라 한 나라도 마찬가지예요. それは個人個人ではなくて国も同じだということです。 한 나라가 그의 데스니에 들어섰을 때 一つの国がその国のデスティニーに入った時 하나님의 놀라운 복이 임하는 거예요. 神様の大きな祝福がそのところに溢れるということです。 한국이 사실은 그 증인이에요, 여러분. 韓国が皆さんそれの証です。 한국은요, 여러분 50년, 60년 전에 전 세계에서 가장 못 사는 나라였습니다. 50年60年前は韓国は世界で一番貧しい国にありました。 전 세계에서 꼴찌에서 두 번째였어요, 한국이. 世界が一番貧しい国家の次の国家でした。 아프리카에서 원조를 받았습니다. アフリカから援助を受けてた国で 아니 す。 그 나라가 뭐가 진 게 있다고. アフリカに何があるから援助を受けるの？ 하여간 지독하게 못 살았어요. とにかくそれくらい貧しかったんです。うちら 제가 어렸을 때만 해도 가난에 대한 기억이 있어요. 私が幼い頃もすごい貧しさの、思い出があります。 저희 집은 한국에서 꽤 잘 사는 집이었는데도 私は結構韓国の家でも飛んでいる家の方に属していました。 달걀을 마음대로 못 먹었어요. でも卵を自分が思う存分食べることはできませんでした。 정말 가난했어요. 本当に貧しかったです。 그런데 불과 5, 60년 만에 しかし5、60年この短い期間の間 정말 이해할 수 없는 걸 보고 있어요. 私たちが理解をはるかに超えたことを今私たちは見ています。 애들이 달걀을 줘도 안 먹는 거야. 卵を子供たちにあげるんだけど子供はそれ食べないんです。 이해할 수 없어요. 이해. 理解不可の理解不可です。これは 이게 도대체 무슨 일이 벌어진 건지 なんていうことが起きたんだ。 너무너무 잘 사는 나라가 됐어요. あまりにも飛んだ国になったんです。 제가 자라면서 그걸 피부로 느꼈어요. なので私はそれを皮膚で感じました。 매년 달라지는 거예요. 成長しながら皮膚でどんどん感じるんです。毎年毎年が違うんです。 하여간 어마어마한 복을 받았습니다. なのでものすごい祝福を神様から受けました。 또 어느 날 전 세계에 미치고 있는 한류의 영향이 있어요. また今日世界に与えている韓流のブームのその影響力を持っています。 K-pop. K-POP。 이게 저는 왜 전 세계에 열광하는지 아직도 몰라요. これがなんで世界を沸かせるのか私まだ理解ができません。 뭐 너무너무 유명하다. 뭐 소녀시대. 少女時代あまりにも有名です。
그래서 조 목사님이 얘기해줘서 알았어요. 張先生が教えてくれたから、いや、分かりました、私は少女時代 들어보래. 예. 聞いてみて聞いてみてって先生が 그래서 言うんです 들었는데 무슨 얘기하는지 한 마디도 못 알아들었어요. 私は聞いてみたんで何言ってるか一言も韓国語で言ってんだけど一言も分かりませんでした 분명히 한국말인데 韓国語なんですよ 무슨 말인지를 못 알아듣겠는 なん 거야. て言ってるか分かんないんです 저걸 왜 좋아하는지를 이해를 못 하겠는 거야. なんでこれを好きなのかが分かんないんです 그런데 사람들이 좋아한대. でも人々が好きなんだよ 하나님의 역사입니다. これは神様の働きです 아니고는 이런 일이 어떻게 벌어지겠어요. そうでなかったらどのようにこんなことが起き得るんでしょうか 뭐 동계올림픽부터 시작을 해서 冬のオリンピック 예, 올림픽에서 우리나라가 5위를 하고 今度のオリンピックでも金メダルの数を問うと5位でした 아직도 잘 이해를 못 하겠어요. それを理解が私はできません 원인들에 대해서 이것저것 얘기를 합니다. 原因はいろいろなことを科学者たちは言います学者たちは言います 인적 자원이 풍부해서 그렇다. 人材が多いから 인적 자원이 풍부하단 말은 물적 자원이 없으니까 하는 얘기지. 人材が多いっていうのは物質的に貧しいからっていうことです 우리 뭐 석유가 나는 것도 아니고 なぜかというと私たちは人材じゃなくて実は石油も出ないでしょ 또 광물이 풍부한 것도 아니고 だから鉱物がだから資源が豊かだっていうことではないっていうことです 있는 건 사람밖에 없으니까 인적 자원 얘기하는 거지. だからあるものは人しかいないから人材は豊富だっていうんです 그런데 놀라운 일이 벌어졌단 말이에요. でも驚くべきことが起きたっていうことです 이거 하나님의 강권적인 역사라고밖에 설명할 수 없습니다. 神様の働きだとしか説明することはできません 근데 제가 한국의 근대사를 보면서 しかし韓国の今近代の歴史を見てみて 그 이유를 발견하게 됐어요. その理由を発見するようになりました 그게 바로 한국의 데스티니하고 관계가 있더라는 거예요. それが韓国のデスティニーとつながっているんです 하나님이 이루시려고 하는 일이 있더라는 거예요. 神様が成し遂げようとすることがあったということです 이 이야기를 좀 나누려고 합니다. このことを皆さんと分かち合おうと思います 이 이야기를 나눠야 일본의 데스티니에 대한 얘기도 함께 나눌 수 있기 このことを皆さんと分かち合えば合わないと日本のデスティニーについて皆さんと分かち合えないからです 한국을 이야기해서 아주 중요한 단어가 하나 있습니다. 韓国を理解するために一つの重要な単語があります 그것은 한이라고 하는 단어예요. 한. 韓という言葉です 한이라고 여러분 들어보셨어요? 韓という言葉を皆さん聞いたことがあ 아니면 り 좀 ます 쉬운 얘기를 얘기하면 억울함. 一つ簡単に言うとですねこの悔いとか悔やみですね 그래서 한국 사람을 이해하기 위해서는 억울함이라고 하는 단어를 이해해야 돼요. だから本当に悔やむっていうこと本当に悔やみっていう言葉を理解しないと皆さん韓国を理解することはできません 이 한국의 역사를 보면 韓国の歴史を見ると 이제 그 전에 이 한국의 데스티니에 대한 말씀 먼저 할게요. でも韓国のデスティニーについて先に説明したいです 제가 한국에 있는 교회들을 돌아다니면서 韓国にある教会にどんどん回りながら 우리 한국 사람들의 데스티니는 뭐라고 생각하세요? 물어봐요. 韓国のデスティニーについて皆さんどう思われますかって聞きます 그럼 이제 몇 가지 대답들이 나오는데 いろいろな返事が返ってくるんですけど 한 번도 빠짐없이 一度も残らず 정말 한 번도 빠짐없이 一度も残らず 항상 나오는 대답이 있어요. いつも出てくる言葉があります 그게 뭔 줄 아세요? それ何か知ってますか 기도라는 거예요. 기도. 祈り 그렇게 들어보니까 한국 사람처럼 기도하는 민족이 없어. そう聞いてみると韓国人のように祈る民がないんです 전 세계 어디 가봐도 없어요. 全世界どこを回ってもそういないんです 그래서 기도의 아버지가 누구예요? なので祈りの父は誰ですか 근대 기도의 아버지는 조영규 목사님이시잖아. 近代の祈りの父はチョ・ヨンギ先生です 우연이 아니에요 이게. これ偶然じゃないですよ 한국의 데스티니하고 관련이 있는 거예요. 韓国のデスティニーとつながってるんです 하여간 한국 사람들 정말 유별나게 기도합니다. なので韓国の人本当にものすごく祈ります 통성기도, 一緒に集まって大声を出して祈る 주여 삼창. 主よ主よと3回叫ぶ 주여 삼창 여러분도 아시죠? 皆さん知ってますね主よ主よ主よと3回祈って 아세요? 叫ぶ 예. 근데 이게 한국 사람들이 하는 기도거든요. これ韓国が見出した祈り 너가 아글아글 쓰면서 기도합니다. でまだうわーっと言いながら祈ります 근데 그걸로도 부족해가지고 산에 가서 기도하고. それでも足りないから山に行ってから祈るし 산 기도하는 민족은 한국 사람밖에 못 봤어요. 皆さん山の中で祈る民族皆さん 그것도 부족해가지고 누구는 묘지에 가서 기도한대요. でそれも足りないから要塞に行ってから今度は祈 여기 りま 와 す 있어요 박모 목사라고. ここに来てます今日の朝説教されたパクなんとか先生 젊었을 때 기도 연습한다고요. 祈る 공동묘지 찾아가서 기도했다는 거예요. 共同墓地に行ってからそこで祈ったっていう 왜냐면 그래야 거기서부터 뭐 기도의 영성이 나오는데 뭔지 모르겠어요. そこで祈れば祈りの霊性で満たされるっていう 정말 유별나잖아요. 本当ユニークですね 예, 제가 이 통성기도를 좀 가르치려고 私がなのでこの声を出して祈る一緒に集まって祈ることを教えるために 여러 민족 사람들을 데리고 해봤어요. いろいろな民族をこう一緒にそれをやってみました
이제 프랑스 사람들 대상으로 フランス 해봤고 の人を対象に 미국 사람들 대상으로 アメリカの 해봤고 人とも対象に 근데 안 되더라고. でもできないんです彼らは。 제가 이제 프랑스에 가서 프랑스 사람들을 대상으로 집회를 하면서 そして私はフランスに行ってフランスの人たちを対象にして集会を導きながら 그때도 프랑스 데스티니에 대한 얘기를 하고 있었는데 私はフランスのデスティニーについてその時も話してたんですけど 그러게 어쩌다 이런 거 하게 됐나 모르겠어요. 私がいつこのようなことをするようになったか知らないけど 가르쳤어요. 기도를 とにかく 기도를 배우셔야 祈り 된다고. を 예. 学びましょうと言って 주여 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 하고 삼창 기도 아니 주여 주여 삼창 하시고 통성 기도하자고. 主よ主よ主よと言って3回叫んでから祈りましょう 그래서 주여가 프랑스 말로 뭐냐고. 主よという言葉はフランス語で何って聞きました 세뇨르래요. 세뇨르. セニョール 오케이 그러면 오케이, 세뇨르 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 세 번 セニョー 하라고. ルセニョールセニョールと言って祈り 그러고 ました 했는데 祈ったのに 안 되는 거야. できないんです 세뇨르 세뇨르 세뇨르. 세뇨르. 아 이게 무슨 통성 기도야. セニョールって言ってか 그래서 ら 아 이거는 세뇨르라고 하는 단어가 잘 안 맞나 보다. ああだからこれはセニョールっていう言葉がちょっと合わないんだ 그럼 그냥 한국말로 하자고. じゃあ一緒に韓国語でしよ 그냥 주여로 하라고. う主よと言ってからやろう 그러니까 나머지 말은 다 프랑스 말로 기도하고 あ他は全部フランス語で語って 처음 세뇨르 할 때만 주여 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 세 번을 하라고. 最初の3回セニョールって言わずに主よ主よ主よって言ってから祈ろ 안 되더라고. うでもできないんです 안 돼요 잘. なかなかできないんです 그래서 왜 안 되나 제가 궁금했어요. なぜできないんだろうって私は少し悩みました 미국 사람도 잘 안 돼요. アメリカ人もできます 근데 이유가 있더라고 이유가. でも理由があるんです 한국 사람들이 이 주여 주여 주여를 할 수 있는 이유는 韓国人が主よ主よ主よっていうのはでき 한이 ること 있어서 は 그런 거예요. 한이 있어서. 心の中に恨みこの悔やみ恨みがあるからです 한이 있어서 그런 거예요. 恨み悔やみがあるからです 예. 이 한이라고 하는 거에 대한 정확한 정의가 뭐냐면 この勘っていう恨みっていう正確な定義が何かっていうと 영어로는 historically accumulated sorrow예요. だから英語では historically accumulated sorrow 역사적으로 축적된 슬픔. 歴史的に蓄積された悲しみっていうこと 근데 한국 사람들은 그게 있거든요. それが韓国にはいっぱいあるんです 워낙 많이 얻어맞았어요. いっぱい叩かれました周りの国に 여러분도 저희 한 대 때렸잖아요. 日本も私たちを叩きましたね 근데 미안하지 마세요. 여러분만 때린 거 아니에요. でも皆さん謝るあんまり謝らなくても大丈夫ですそれは叩いたことではありません 이놈 저놈 지나가다가 다 때렸어요. 一人二人過ぎながらみんな私たちをぶっていきました 뭐 청나라 땐 청나라가 때리고 명나라 땐 명나라가 때리고 송나라 땐 송나라가 때리고 지금 약간 안 때린 나라가 없거든. 中国の三大国家の時に全部撃たれました韓国はその国々に 야, 약간 우리 민족은 약간 이 억울함들이 참 많았어요. なのでそういった恨み悲しみが蓄積されていました 전쟁이 한번 일어날 때마다 戦争が起きるたんびに 남편이 죽고 자식들이 죽어요. 夫が死に子供が死にました 전쟁이 한번 일어날 때마다 아내를 뺏기고戦争が 딸들을 뺏겨요. 起きるたびたび奥さんは奪われ娘が奪われていきました 근데 이것이 반복됐어요. これが繰り返し繰り返し繰り返されたんです 겪고 또 겪고 또 겪고 또 겪고 体験しまた経験また体験 그러면서 우리 안에 축적된 슬픔들이 있는 거예요. なので蓄積された悲しみが私たちの中にはあるんです 그래서 그 지금 세대들은 전쟁을 경험 안 해봤어요. なので今の世代の人は戦争を体験したことがあります 그런데도 놀라운 것은 이 똑같은 한이 그들 안에 있어요. でも本当に驚くべきことはこの同じ感この恨み悲しみがこの心の中に同じくあるんです 예. その子 그것은 供たちの 그 中に 윗세대들이 갖고 있는 한이 형성된 문화들이 있기 때문에 그 안에서 자라는 사람들은 결국 그 문화에 의해서 한을 갖게 돼요. なぜならその上の時代の人がその恨み悲しみの文化を作ってあるのでその文化の中に生きているとそれは自然に構築されるっていうことです 예. 그러니까 물려받은 억울함들이 있다는 거예요. なので私たちがそれを受け継いだその悲しみがあるっていうことです 그것을 뭐라 그러냐면 민족성이라 그러는 거예요. それを何て言うかっていうと民族性と言います 예. 그러니까 민족의 그 퍼스널리티가 있다는 거예요. なので民族性のパーソナリティがあるっていうことです 그래서 이 한에서부터 한국 사람들의 기도가 나옵니다. なのでこの悲しみから韓国人は祈りが出ます 그래서 한국 사람들에게 기도는요 なので韓国人にとって祈りは 울부짖는 거예요. 泣き叫ぶことです 그냥 부르짖는 거예요. 叫び求めることです 그냥 억울해서 소리치는 거예요. 悲しいからこう悔やむから恨むからそれで悲しみ叫ぶこ 막 と 살려달라고 매달리는 거예요. 助けてくださいってもう神様にすがる思いで祈るんです 김무열 원장 기도하는 거 보세요. 金無夜先生祈るのを見てみてください 정상적인 사람의 기도가 아니지.
普通の人が祈れるような祈 이건 りじゃない 정확히 뭐하고 똑같이 들리냐면요. 本当に正確に言うとどのように聞こえるかっていうと 새끼를 빼앗긴 늑대의 부르짖음이에요. 子を奪われた狼の叫びです。雄たけびです。 그게 이제 한국 사람들 안에 있는 거예요. それが韓国人の中にあるんです。 기도가 우리 데스티니예요. 祈りが私たちのデス 근데 ティ 참 ニー。 놀라운 것은 でも面白いことに 1950년대, 60년대, 70년대 1950年代、60年代、70年代 한국 に 사람들이 기도하기 시작했어요. 韓国人が祈り始めました。 그 일에 불을 붙인 분이 사실은 조영기 목사님. そのことに実は火をつけたのがチョウヨンギ先生。 놀라운 기도의 붕이 일어나기 시작했습니다. なのでそこから驚くべき祈りのリバイバルが始まりました。 산마다 기도의 집이 세워지기 시작했고 山ごと祈りの家がないところがないぐらい建てられ 새벽마다 ました 사람들이 모여서 기도하기 시작하고 蒼天ごとに祈り出しました。 정말 정신 나간 사람처럼 기도했어요. 本当に狂った人のように祈りました。 저희 어머님, 저희 할머님 세대는요 私のお母さん、私のおばあちゃんの世代は 하루 8시간, 10시간 기도하는 게 정상이었어요. 1日8時間、10時間祈るのが正常でした。 하루 종일 기도하다 잠깐 나와서 애들 밥 해주고 一日中祈りながらちょっとの時間、空いた時間にご飯子供たちに作ってあげ 하루 て 종일 기도하다 잠깐 나와서 남편 밥 차려주고 祈り続けた後、一日中祈り続けた後、少し余った時間に夫にご飯作ってあげて 그냥 그게 삶이었어요. それが彼女たちの人生だったんです。 제가 아는 집사님 한 분이 私の知っているある一人の羊さんが 그 부모님은 시골에 계시고 자기는 서울에 있는데 自分の親は、田舎にいて自分はソウルにいるんですけど 안부 전화를 했어요. 電話がかかってきました。 아침에 전화를 해서 어머니 뭐 하세요? 朝に電話しました。お母さん何してるんですか？ 기도하다 전화 받았다. 祈りながら電話を受けました。 점심 때 전화를 드렸어요. 昼にまた電話しました。 어머니 뭐 하셨어요? お母さん何されていました？ 기도하다 전화 받았다. 祈りながら電話を受けたよ。 저녁 때 전화를 했어요. 夜また電話しました。 어머니 뭐 お 하셨어요? 母さん何してたんですか？ 기도하다 전화. 祈りながらまた電話を受けたよ。 처음엔 잘 몰랐는데 나중에 보면 이상하더래요. 最初はよく分かんなかったけど、後々考えてもなんかおかしいんです。 아니 왜 전화할 때마다 기도하고 계실까? なんで電話するたんびに祈ってるのか。 그 우연치고는 좀 이상하다. ちょっとうちの家はおかしいって。 그래서 물어봤대요. なので聞いてみました。 어머니 하루에 기도를 얼마나 하세요? お母さん一日どれくらい祈られますか？ 글쎄다. わからないね。한 13 13시간? 時間 여러분 이게요. 그분 한 분만 그러신 게 아니고 皆さんこれがその人一人がそうだということではなくて 우리 윗세대분의 삶이었어요. 私たちの上の世代の人々がみんなそのように生きていたんで 그리고 す。 놀라운 것은 뭐냐면 驚くべきことは何かっていうと 한국이 한국의 데스티니에 들어섰을 때 韓国が韓国のデスティニーの道に入ったと 나라가 바뀌기 시작했다는 거예요. 国が変わり始めたっていう 나라가 바뀌기 시작했다는 国 거예요. がひっくり返ったっていうこと 상상하지 못했던 일들이 벌어지기 시작했다는 거예요. もう考えることもできないようなことがどんどん起き始めた 저희는 저희 할머니의 기도를 아직도 기억해요. 私のおばあちゃんの祈りはまだ覚え 우리 ている 자녀들은 굶지 좀 않게 해주십시오. 私の子供たちは本当 얘네들은 に 좀 잘 먹게 해주십시오. お腹は空かないようにしてください 왜 먹을 게 없으니까. ご飯は食べれるようにしてくださいなぜ 그 기도가 얼마나 食べるものがないから 얼마나 성숙한 기도였는지 모르겠어요. それがどれくらい成熟したの 그러나 か 한 分かりませ 가지는 ん 확실해요. でも一つは確かです 하나님께서 그 기도에 응답하셨다는 거예요. 神様はその祈りに応えられたということです 저희 세대 굶지 않는다는 거예요. 私の世代一度もご飯抜いたことはありません 할렐루야. ハレルヤ 여러분 이것이 데스티니의 길에 들어서는 놀라운 축복입니다. これが皆さんデスティニーの道に入った祝福の道です 한국을 막고 있던 가난의 장벽이 무너져 버렸어요. 韓国を支配していたその貧しさの壁が打ち壊されました 여리고가 무너지듯이 エリコが打ち砕かれたように 홍해가 갈라지듯이 航海が分かれたように 한 나라의 운명이 바뀌어 버리는 거예요. 一つの国の運命が変わったということです 이것이 여러분 한 나라를 향한 하나님의 계획이고 데스티니입니다. これが一つの国に向けられた神様のデスティニーです 이 이야기를 여러분 제가 왜 나눴겠습니까? この話をなぜ私が皆さんと分かっちゃったんですか 한국이 잘 됐으니까 부러우시죠? 이 얘기하려고 한 게 아닙니다. 韓国が良くなったから羨ましいでしょこの話をしようと思って言ったわけじゃありません 일본도 데스티니가 있다는 거예요. 日本にもデスティニーがあるということです 아멘. アーメン 일본이 여러분 살아나는 길은 日本が生き返る道は 경제가 회복되는 게 아닙니다. 経済がうまくいったから蘇るわけじゃありません 군사력이 강해지는 것도 아니고 軍事力が強くなることでもありません 과학기술이 발전하는 것도 아니에요. 科学力が発展することでもない 일본이 살아나는 길은 하나입니다. 日本が成功する道はただ一つ 하나님 앞으로 돌아와야 돼요. 神様に立ち返らなければいけない 하나님 앞으로 돌아와야 돼요. 神様に立ち返らなければいけない 일본이 하나님 앞으로 돌아올 때 神様に日本が立ち返るとき 일본을 향한 하나님의 계획을 알게 될 때 日本が神様のこの国に対する計画を知るとき
그리고 세계 열방 속에서 그 역할을 감당하게 될 때 この世界でその役割を 와, 놀라운 일이 担う時 벌어질 거예요. すごいことがこの日本に起きることを信じます。 여러분이 보지 못했던 일본을 보게 될 거고요. 本当に皆さんが一度も見たことのないことがこの 하나님이 日本に起きます。 축복하시는 일본을 보게 될 거고 神様の祝福を皆さんが見るようになります。 홍해가 갈라지는 것도 보게 될 後 거고요. 悔が分かれるのを皆さんが見るようになります。 상상하지 못했던 영광을 보게 될 거예요. 考えたこともない栄光を皆さんが見るようになります。 조금 배가 아프긴 해. ちょっとお腹が痛いです。 죄송합니다. 한국 사람은 일본이 잘 된다 그러면 배가 아파요. 日本がうまくなるって韓国人は聞くと少し痛いんですね。あんま嬉しがることができないんです。 그럼에도 불구하고 저는 한국 사람 이전에 하나님의 사람이기 때문에 にもかかわらず私は韓国人以前神様天国人なので 여러분이 잘 되기를 진심으로 축복합니다. 皆さんが良くなることを主の皆によって祝福します。 일본이 하나님 안에서 성공하기를 진심으로 축복합니다. 日本が神様の中にあって大いに祝福されるのを主の皆によって祝福します。 여러분을 향한 하나님의 계획을 잡으세요. 皆さんが神様の計画を握ってください。 여러분을 향해 하나님 준비하신 것들을 누리세요. 皆さん神様が皆さんの中で準備されているものを握ってください。 일본이 온 세계 가운데 감당해야 될 역할들을 감당하세요. 日本が全世界で担うべきそのことを担ってください。 할렐루야. ハレルヤ。 예, 보고 싶지 않으세요, 여러분 이거? 皆さん見たくありませんか？そのよ 보고 うな 싶지 日を 않으세요? 見たくありませんか？そのような日を。 일본이 잘 되는 거 원하지 않으시나 봐. 日本が良くなるのに望んでませんか？ 일본 사람 아니신가 봐. 日本人じゃないですか？ 그럼 저희만 누릴게요. じゃあ私たちだけそれを味わいます。 한국은 잘 될 거예요. 韓国は良くなります。 막 부흥할 거예요. リバイバルされます。 그러면 안 되잖아요. でもダメです。それだけなら。 아, 일본이 잘 돼야지. 日本が良くならないと。 일본도 잘 돼야지. 日本も共に良くならないと。 할렐루야. ハレルヤ。 예, 일본을 향한 하나님의 계획이 풀어지기를 주의 이름으로 축복합니다. 日本に対する神様の計画が解き放たれるように主の皆によって祝福します。 그래서 남은 시간 동안 일본에 대한 얘기를 좀 할게요. なので残りの時間は日本のことを言いたいと思います。 한국의 데스티니를 이야기한 키가 억울함이었다면 韓国を理解するためのキーワードが蓄積された悲しみだったとすれば 일본의 데스티니를 이야기한 키워드가 있습니다. 日本のデスティネーション、デスティニーを理解するためのキーワードがあります。 저는 그것을 두려움이라고 생각해요. それは私は恐れと思います。 그렇지 않으세요? 皆さんそう思いませんか？ 제가 여러 나라 민족들을 만나는데 私はいろいろな民族の民を今まで会ってきましたけど 민족마다 민족성들이 있어요. 民族ごとの民族性があります。 근데 특별히 일본 분들을 뵐 때는 でも日本人の人を出会うときに 굉장히 조심스러우세요. 本当に気をつけなければいけません。 그래서 실수를 많이 안 하시고 本当に気をつけます日本人は。なので失敗たくさんしません。 뭐 그런 건 좋은 거지만 とてもそれはいいことですけど 그 대신 속이 별로 그렇게 편하지 않으신 걸 좀 느껴요. でも内側でそこまで愉快ではないなっていうことを私は感じることができます。 왜냐하면 두려움에서부터 나온 거거든. なぜならそのことが恐れから発していることです。 다른 사람에게 어떻게 보여질까? 人にどのように私は見られるんだろう。 실수하는 건 아닐까? 私が失敗するのではないか。 오히려 더 이렇게 되면 어떡하지? 私は誤解したらどうしよう。 두려움들이 있으세요. そういった恐れがあるんです。 그래서 일본을 이해하기 위해서 가장 중요한 키워드가 저는 두려움이라고 생각합니다. なので私が日本を理解するためのキーワードは恐れだと思います。 제가 이번에 일본에 오면서 왜 이렇게 일본에는 우상 그러니까 이 신들이 많을까 이게 좀 궁금했어요. 私はこう日本に来ながらなんで日本はこんなに神々が多いんだろうということ偶像が多いんだろうということを考えてみました。 근데 신들이 많은 이유는 생각해 보니까 아주 단순하더라고. でも神々が多いのは本当に単純でした。 무섭고 두려우니까 신들이 많은 거죠. それはなぜかというと恐れおののいているから神々が多いんです。 그렇잖아요. 두려우니까 恐れがあるから 우상들이 나오는 거죠. 偶像が結局は生まれてくるんです。 지켜달라고. 私を守ってください。 아니면 화나게 하지 않으려고. なのであとその神々を怒らせないために 결국 여러분 이 일본은 전 세계 어디에 가도 찾을 수 없을 만큼 어마어마한 숫자에 인도 빼고 나면 없을 것 같은데 인도랑 비슷할 것 같은데 어마어마한 숫자의 신들이 있어요. インドと同じぐらいだと思うけど世界には見られないほどのたくさんの偶像神々が日本にはあります。 근데 신들이 많은 게 일본하고 인도는 조금 이유가 달라요. でも日本とインド神々は多いんですけど理由が違います。 인도는 잘 모르겠지만 일본은 적어도 두려움에서부터 나온 거라고 저는 イン 생각합니다. ドは分かりませんけど少なくとも日本は恐れからこれが
出てきているんだなっていうことを分かります。 근데 역사적으로 이유가 있을 거예요. 歴史的に多分理由があると思います。 한국이 역사적으로 계속 얻어맞으면서 이 억울함이 형성되듯이 韓国がずーっと打たれながら悲しみが蓄積されていったように、 일본의 두려움은 많은 자연재해도 어느 정도 역할을 한 것 같아요. 日本もこう島国としていろいろな天災とかもそのバックグラウンドにあるのではないかと思います。 지진과 地震、 화산과 火山、 또 쓰나미와 津波、 뭐 이런 것들을 통해서 こういった物事を通して 두려움이라고 한 것이 우리 마음 가운데 형성된 것 같아요. 恐れというのが形成されたのではないかと私は思います。 참 어쩌거나 이런 것들이 두려움을 만들어냅니다. とにかくこういったものが私たちに恐れを持ってくるんです。 자, 그렇다면 성경은 이 두려움에 대해서 무엇이라고 얘기할까요? そしたら聖書はこの恐れについて何て言っていますか。 이제야 제 역할로 좀 돌아오네. ああ、やっと私の役割に帰ってきました。 성경은 두려움에 대해서 아주 단순하게 聖書 얘기합니다. は恐れについて単純にこのように言っています。 두려움은 죄의 결과라는 거예요. 恐れは罪の結果であるっていうこと。 하나님을 떠났기 때문이라는 거예요. 神様を離れたからである。 아무리 세상에 두려운 일이 벌어져도 いくら恐れがこの世界にあっても 우리를 恐ろしいことがあって 완전하게 も 보호하신 하나님이 있으면 두렵지 않아요. 私たちを完全に保護してくださる神様がいれば私たちは恐れる必要はありません。 그렇지 않으세요? そうではありませんか。 결국 두려움이라고 하는 것은 환경에서 오는 것이 아니고 結局恐れというのは環境から来るものではなくて 하나님을 떠난 결과였다는 거예요. 神様から離れた結果、罪の結果であるということです。 선악과를 따먹은 아담이 두려워하기 시작했어요. 善悪の知識の木の実を取って食べたアダムが恐れ始めました。 하나님의 낯을 피했어요. なので神様の顔をどんどん顔を避けました。 환경은 똑같았어요. 環境は全然変わったものは何一つ 똑같은 에덴이에요. 同じエデンの園です。 오로지 차이가 있다면 一つの差は何かっていうと 죄가 끼어든 거예요. 罪がその中に入ったっていうこと。 죄로부터 두려움이 나왔습니다. その罪から恐れが見出されました。 예. 그래서 이 두려움이라고 하는 것을 있는 것을 알기 때문에 사단이 이 두려움을 이용해요. なので恐れがあるということをサタンが分かっているのでサタンがこれを利用します。 그래서 두려움이라고 하는 것이 한번 우리 안에 들어오기 시작하면 なので恐れというものが私たちの中に入ってくると 사단은 더 많은 두려움의 이유들을 만들어내요. サタンはもっと恐ろしい理由をもっと恐れの理由をどんどん入れ込んできます。 그래서 저는 일본에 이런 자연재해들이 많은 이유가 이 사단의 역사라고 생각합니다. 私はなのでこの日本にこのように多くの天災自然災害があるのはこのサタンの仕業だと私は思います。 이용하는 거예요. 계속 두려움을 サタン 만들어내요. がどんどんこれを利用して日本人に恐れを与えるんです。 또 이 성경에 보면 아담의 아들이었던 가인에게 이 두려움이 또 이어집니다. またアダムの長男であったカインにもこの恐れについて書かれています。 가인도 굉장히 두려움이 많았던 사람이에요. カインも恐れがたくさんあった人です。 가인의 가장 큰 두려움은 그의 동생을 죽이는 것부터 시작됐어요. 彼の一番恐れがいつ始まったかっていうと彼の弟アベルを殺した時から始まりました。 근데 이 가인을 죽였던 이유는 뭐냐면 하나님으로부터 버림받았다는 생각이었어요. カインを殺した理由は何だったかっていうとそれは神様から私が捨てられたと思ったその地点でカインがアベルを殺そうと思ったんです。それが理由です。 하나님은 아벨은 좋아하고 난 안 좋아하셔. 神様はアベルのことを好きで私のことは嫌っている。 이 버림받았다는 こう捨てられたっていう 고아의 영. 孤児の霊 여기로부터 이제 그 두려움이 나오기 시작하는데 そこから恐れがどんどん始まっていくんですけど 결국 여기로부터 동생을 죽입니다. そこから結局その恐れによって弟を殺すようになる。 죽일 때는 욱하고 죽였는데 怒りながら殺す時は怒って殺したんですけど 죽여놓고 보니까 얘가 안 움직여. 殺した後で彼が動かないんです。 야, おい 야, おい 야, おい 안 움직여. 動かない。 두려움이 들어오기 시작합니다. 恐れがどんどん入り込んできました。 정말 죽은 거네. 本当に死んじゃった。 어떡하지? どうしよ 어떡하지? うどうしよう。 이 두려움이 들어오기 시작합니다. この恐れがどんどん入ってきたんです。 그래서 그 결과 어떤 마음이 생기냐면 내가 얘를 죽이고 나서 보니까 가만히 있어. 다른 애가 날 이렇게도 죽일 수 있을 것 같은 생각이 드는 거예요. なのでその結果どういった恐れが入るかっていうとちょっと待って、私もこのように殺したから他の人も私をこのように殺すことができるじゃないかっていうその恐れが生じたんです。 그게 오늘 읽으셨던 창세기 4장 본문 말씀이잖아요. それが今日皆さんが読んだ本文の創世記4章の御言葉です。
4장 14절 그 뒤에 보면 4章の14節の後ろを見ると 무릇 나를 만나는 자마다 나를 죽이겠나이다. 私に出会う者は誰でも私を殺すでしょ 예, 이 가인의 두려움이 う。 시작됩니다. これがカインの恐れです。この恐れがここから始まるんです。カイン 그래서 그 결과 성을 쌓습니다. それでカインは後で歴史を見てみるとこう城壁を建てる民族。 자기를 보호하기 위해서 성을 쌓는 거죠. それは自分を守るために城壁を建てていくんです。 성을 쌓으니까 좀 안심은 돼. 城壁を建てたので少しは安心にはなりました。 그런데 다른 문제가 생깁니다. しかし他の問題が出てきます。 딴 사람과 얘기할 수가 없어. 他の民族や民、人と話すことができない。 성을 쌓고 안에 들어가 있으니까 城を建ててその中に入っているから 단절과 소외가 일어나기 시작합니다. 孤立一人ぼっちになっていくんです。 그러면서 외로움이 생기죠. そこから何が生じるかどんどんこう寂しさが生まれてきます。 제가 일본에 와보고 깜짝 놀란 게 있어요. 私は日本に来てびっくりしたのがあります。 전 세계 어디에도 없는 世界にどこにもない 호텔에 싱글룸이 있다는 거예요. ホテルにシングルルームがあるっていう 아니 ことで 혼자 호텔에 묵는다. ホテルで一人で泊まる。 근데 여러분들은 자연스러울 줄 몰라도 皆さんはあまりにも自然かもしれません 전 が 세계 어느 나라를 가봐도 どこの世界に行っても 한 명이 묵는 호텔룸 있는 나라는 없어요. 一人で泊まるホテルはなかなか見当たりません。 여러분만 가지고 계신 거 아세요? 日本だけが唯一こんなホテルがたくさんありますね。 호텔 1층의 식당에 가보고 ホテル1階の食堂に行ってみると 깜짝 놀랐어요. びっくり仰天しました。 벽을 보고 사람들이 앉아서 먹도록 좌석 배치가 돼 있어요. 壁を向いて一人ずつ食事が食べられるように席がそのように作られているんです。 함께 앉아서 먹으려고 그러는데 테이블이 몇 개 없어. 一緒に座ってから食べようと思うのに横にテーブルがないんです。 다 벽 보고 앉아 있는 거예요. 全部 이렇게. 壁を向いて座ってるんです。 그 대화를 하려면 이렇게 앉아가지고서 だから話すためにはこう壁を向いて 밥 먹니? 座りながら 그럼 옆에 있다가 あなたご飯食べてる？ 맛있게 먹어. 美味しく食べて。 끝. 終わり。 아니 도대체 이렇게 의자 배치해 놓은 나라가 어디 있어요? どんな国がこのように椅子をこう並べる国があるんです 오직 여러분만 가지고 계신 거 아세요? 皆さんだけそれを持ってます。 왜 그런 줄 아세요? なぜか皆さん知ってますか？ 성을 쌓았거든. 皆さんが城を建てたから。 소외, 孤立 고립되는 거. 孤立されること。 그 뿌리에 들어가 보면 두려움이 있는 거잖아요. その根っこを見てみるとそこには恐れがあります。 두려움으로부터 이런 것이 나옵니다. 恐れからそれが結局発生しま 그리고 す。発します。 이 외로움이 생기게 되면 そして孤独を感じると 그 다음으로 따라오는 현상이 있습니다. そこからまたそれについてくるものがあります。 그건 뭐냐면 성적인 타락이에요. その現象は性的堕落です。 창세기 1장에서 하나님께서 남자가 독초하는 게 좋지 못하다 그랬어요. 創世記一章で人が一人でいるのは良くないと言いました。 독초한다고 하는 건 남자가 외로운 게 좋지 않다는 거예요. なので男が一人でいるのは良くないっていうこと、孤独を感じるのは良くないという意味です。 그래서 그 외로움에 대한 해답으로 하나님께서 여자를 창조하셨어요. 孤独の解決案としてから神様が与えたものが女、エヴァ 결국 です。 우리 안에 있는 외로움에 대한 하나님의 솔루션은 사실은 남녀 관계를 통해서 해결하도록 하셨어요. なので私たちの本当に孤独の結論として孤独を解決する解決案としては男女がそれを解決するように作られました。結婚というものを通して。 그래서 근데 이 외로움이라고 하는 것이 이렇게 비정상적으로 발동하게 되면 しかし孤独というものが非常識にこう発展していくと 결국 성적인 것도 비정상적으로 발현하게 됩니다. なので性的なものも同じく非常識的にこれが発展していくんです。 그것이 사실 여러분들이 보고 있는 문화 아닌가요? それがこう日本によくあるそういった文化ではありませんか？ 일본 하면 사람들이 떠오르는 몇 가지 이미지들이 있어요. 日本といったら思い浮かぶいくつかのイメージがあります。 근데 그 뿌리에 들어가 보면 이 두려움이 있다는 거예요. でもその根っこを見てみると恐れが実はそこにある。 그러면 여러분 일본의 데스티니를 이해하기 위해서는 이 두려움이라고 하는 뿌리를 찾으셔야 됩니다. では日本のデスティニーという単語を探すために皆さんが探さなければいけないのはこの恐れについての 이 두려움이 어디서부터 왔는지, この恐れがどこから来たのか、 이것이 어떻게 해결돼야 되는지, これがどうやって解決されなけれ 어떻게 ばいけない 쓰임 받을 수 있는지 これがどうやって神様から用いられることができるのか、 이걸 해결하셔야 돼요. これを皆さんが解決しなければいけません。 예, 물론 이 두려움이 건강한 거 아닙니다. もちろんこの恐れは健康なものではありません。 그러나 여러분 한국의 억울함도 건강한 건 아니에요. 皆さんしかし韓国のその蓄積された悲しみも健康なものではありませんね。 억울한 사람 치고 제대로 큰 사람 없어요. そういった悲しみを持って正常的に育った人なんて 다 誰もいませ 삐딱하게 ん。 나갔지. 全部堕落した道に進んでいきます。 근데 여러분 하나님의 놀라운 은혜가 뭐냐면 しかし神様の驚くべき恵みは何かっていうと、
이런 것들을 쓸만한 걸로 바꾸신다는 거예요. このようなものを使えるものに変えてくださるということです。 한국의 억울함을 통해서 중보기도를 만드셨잖아요. 神様のその悲しみを通して取りなしの祈りというものを作ったじゃないですか。 한국 여러분 중보할 수 있는 데스티니를 타고난 이유가 뭔지 아세요? 皆さん取りなしのデスティニーをどうやって韓国が持ったか。 우리는 고통을 알아. 私たちは苦しみを知ってます。 어려움 당하는 사람의 마음을 알아. 本当に苦しみを受けている人の心を私たちは誰よりもよく知っています。 예수님이 영원한 중보자이신 이유는 イエス様が永遠の取りなし手である理由は、 그는 하늘에 계신 하나님이시지만 彼は神様で天におられる神様でもあったけ 이 ど、 땅에 내려오셔서 この地上に来られ、 인간들을 체험하시고 人間として暮らされ、 체휼하심으로 本当に人間となられることに 영원한 중보자가 되셨어요. 永遠の取りなし手となられました。 히브리서 말씀. ヘブル書の御言葉です。 중보자가 되기 위해서는 경험을 해야 되는 거예요. 皆さん、なので取りなし手となるためには経験が必要です。 맞아요. 저희의 역사를 돌아보면 참 슬퍼요. 確かなことは私たちの歴史を振り返ると本当に悲しみで 맨날 溢れてい 얻어맞기만 ます。 했어. いつも叩かれぶたれ、 억울해. 本当にいつも悲しみで満ち溢れてい 근데 ます。 참 놀라운 것은 でも驚くべきことは、 이것을 하나님이 사용하셔서 これを神様が 마지막 때에 使用して終わりの時に 우리로 기도할 수 있게 하셨다는 거예요. 私たちを祈れるようにしたという。 할렐루야. ハレルヤ。 우리의 연약함이 십자가를 통과할 때 하나님이 사용하시는 강력한 무기가 되는 거예요. 私たちの弱さが十字架を通った時に強力な武器に変わるということです。 여러분의 두려움도 동일한 줄 믿습니다. 皆さんの恐れも同じだと信じます。 두려움 좋은 건 아닙니다. 恐れは悪いものです。 먼저 해방되셔야 돼요. 恐れから解放されないといけません。 그러나 단순히 해방되고 끝나는 것이 아니라 しかし単純に恐れから解放されて終わるのではなく 이 て、 두려움이 십자가를 통과하게 될 때 この恐れが十字架を通るとき、 이것이 열방을 섬길 수 있는 무기가 된다는 거예요. これが全世界に使えることができる、そういった武器になることができ 여러분이 る。 경험해봤기 때문에 아는 거예요. 皆さん経験するからそれを用いることができるんです。 예. 그러면 여러분 이 두려움을 통해서 여러분의 데스티니를 이해하시기 바랍니다. 皆さん恐れを通して皆さんのデスティニーを悟る皆さんとなるように祝福します。 그 이야기 조금 뒤로 미루고 その話は少し後にして 너무 길게 안 할게요. 한 10분 내에 끝낼게요. 10分内に終わらせます。すいません。 그렇다면 이 두려움을 어떻게 해결해야 되는가? だからといってこの恐れをどのように解決しないといけないの 두려움 か。 해결할 수 있는 방법 하나밖에 없습니다. 恐れが解決することは一つしかありません。 하나님께로 돌아가셔야 됩니다. 神様に立ち返らないといけません。 아멘. アーメン。 하나님께로 돌아가기 위해서는 세 가지를 하셔야 됩니다. 神様に立ち返るために3つしなければいけない。 첫째 회개하셔야 됩니다. 一つは悔い改めなければいけません。 회개라고 하는 것은 하나님 앞에 내 죄를 인정하고 돌아가는 거예요. 悔い改めは神様の御前にある罪を認めて神様に立ち返ることです。 회개가 있어야 하나님께로 돌아가는 겁니다. 悔い改めがあるときに神様に立ち返ることができます。 두 번째는 하나님의 용서와 사랑을 경험하셔야 됩니다. 2番目は神様の愛と許しを皆さんが体験しなければいけません。 그리고 세 번째는 믿음으로 그것을 취하셔야 돼요. 3つ目はそれを信仰で私たちが握らないといけません。 이 세 가지가 믿음을 해결하는 구체적인 방법입니다. これがこの恐れを解決する具体的な案です。 그런데 여러분 그거 아세요? 方法です。でも 모든 皆さん知 하나님 ってま 앞에서 すか？ 하는 행위들은 神様の前でするすべての行動は 반드시 사람들 앞에서도 행하게 돼 있어요. 必ず人間の前でもそれを行うようになっています。 짝지워져 있다는 거야. それはカップルみたいな感じです。 하나님을 사랑하면 神様を愛せば 이웃을 사랑하게 돼 있고 隣人を愛するようになるし、 하나님께 정직하다고 하는 것은 神様に本当に真実であれば 이웃에게도 정직한 거예요. 隣の人にも誠実です。 하나님 앞에 겸손하다고 하는 것은 神様の前で謙遜であるということ 사람 は 앞에서 겸손한 거예요. 人の前でも謙遜であるということ。 그래서 이 세 가지는 앞서 회개와 용서와 사랑과 믿음은 なので悔い改め、許し、愛、信仰は 첫째는 하나님 앞에 행하는 거지만 これはすべて神様の前で最初にあるものですけど、 반드시 사람들 앞에도 행하게 돼 있습니다. それを神様にまずは行いますが、必ず人にも行うようになります。 그래서 여러분의 두려움의 문제가 해결되기 위해선 なので皆さんの恐れの問題が解決されるためには、 첫째 하나님 앞에 회개하고 돌아가는 것과 더불어 まずは神様に悔い改めにで立ち返るのとともに、 필요하다면 사람들에게도 여러분 잘못을必要と 고백하셔야 돼요. されるそういった人々には皆さんが悔い改めを告白しなければいけません。 그것을 눌러두는 것은 도움이 되지 않습니다. それを隠したり押さえつけているのはそれは全然私たちにはためになりません。 사실 한국 사람으로 이 얘기하기가 참 어렵긴 해요. 韓国人として皆さんに語るのが少し難しいです。正直言うと。 그리고 사실 저는 상처도 없습니다. 正直また私は全然傷なんてありません。
그럼에도 불구하고 しかしながら 한국과 일본은 韓国と日本は 어쨌거나 역사적으로 얽혀 있어요. 歴史的にはとにかくこう絡んでます 옛날에 저희 한 대 때리셨잖아요. 一発私たち叩いたじゃないですか 아, 저희는 거기에 대해서 지금은 남아 있는 거 없어요. 저는 지금 너무너무 행복해요. 私はそれに対する傷なんて何一つありませ 그리고 ん 여러분 너무 좋아해요. あと私は皆さんのことをとっても愛しています 그럼에도 불구하고 이런 것들에 대해서 해결하시는 것들이 필요하다는 거예요. しかしこういったことを皆さん解決しなければいけないっていうことです 여러분들을 위해서 말씀드리는 겁니다. 皆さんのために私は言っているんです 근데 두 번째가 있어요. 2番目もまたあります 용서와 사랑에 대한 겁니다. 許しと愛です 하나님의 용서와 사랑을 경험하셔야 돼요. 皆さんが神様の許しと愛を経験しなければいけません 성경에 보면 온전한 사랑은 두려움을 내어 쫓는다고 돼 있어요. 聖書を見ると完全な愛は恐れを締め出しますと書いてあります 예, 일본에게 정말 필요한 것은 日本に本当に必要なのは 우리 하나님이 여러분 사랑하신다고 하는 걸 아는 거예요. 私たちの神様は皆さんを愛しているということを悟ることです 우리 하나님이 여러분을 이미 용서하셨다는 걸 아는 거예요. もう皆さんは神様は許しているということを悟ることです 요 사실은 거기로 들어가기 위해서 회개가 필요한 건데. そしてそこに入るために私たちは悔い改めが必 그러면 要 우리 なんです 하나님이 여러분 사랑하시고요. 私たちの神様は皆さんを愛しています 여러분에게 너무 좋은 걸 주기 원하시고 皆さんに一番良いものを与えたいと思ってい 여러분들이 ます 잘 되기를 너무너무 기뻐하시는 분이세요. 皆さんが良くなることを一番期待しておられる神様です 왜? なぜ 아버지시니까. 父だから 아버지시니까. 父だから 이 아버지의 마음이 여러분 가운데 풀어지기를 주의 이름으로 축복합니다. この父の心が皆さんの中で解き放たれるように主の皆によって祝福します 자, 그런데 はいしかし 이 하나님의 용서와 사랑을 경험하기 위해서 필요한 게 하나 있어요. しかしこの許しと愛を経験するために必要なものが一つあります 가인이 하나님의 용서와 사랑을 경험하기 위해서 필요한 게 있어요. カインが神様の許しと愛を経験するために必要なものが一つあります 오늘 이것은 창세기 본문에 보시면 今日の本文の創世記の本文を見ると 분명히 하나님이 뭐라 그러셨냐면 確かに神様は何て言ったかっていうと 괜찮다 그러셨어요. 大丈夫だって言われる 아무도 너 못 죽인다. 誰もお前のことは殺さない 내가 너한테 표를 준다. あなたに印を与える 4장 15절 말씀이잖아요. 4章15節の御言葉で 괜찮다는 거야. 大丈夫だっていうことです 근데 이 얘기를 듣고 このことをでもカインは聞いて 가인이 가서 바로 한 게 성 쌓는 거였어요. でもカインは聞いてまずしたことが城を築き上げることでした 못 받아들였다는 거예요. それを信じなかったっていうことです 왜? なぜ 내가 아벨을 죽였거든. 私がアベルを殺しちゃったから 이 문제가 해결되기 위해서 여러분 필요한 건 뭐냐면 この問題が解決されるために必要なものは何かっていうと 그 성 밖으로 가인을 나오게 하기 위해서 필요한 게 뭐냐면 その城の外にカインが出るために必要なものは何かっていうと 아벨이 필요한 거야. 아벨. アベルが必要なの 부활한 아벨. 復活したアベル 예? 비록 가인이 아벨을 죽였지만 確かにカインはアベルを殺しましたけど 아벨이 부활했어. アベルは復活しました 그래서 찾아오는 거예요, 가인은. そしてカインに探してくるんですこのように 성 안에 이러고 있어요, 가인은. こうカインが城の中でこう隠れています 무서워, 무서워, 무서워. 怖い怖い怖い 내가 가인에 私 이제 아벨을 죽였는데. 私このように本 걔가 当 안 にアベルを 움직였어 殺したのに弟を殺した 그런데 누가 똑똑똑 두드려. でも誰かがトットットって叩きますトトントントンって 누구세요? 誰ですか 이렇게 얼굴 봐요. こうチェーンかけて見ます 아벨이야. アベルなんです 아벨이 있는 거야. アベルがいるんです 형, お兄さん 괜찮아. 大丈夫 괜찮아. 大丈夫 나와 이제. 出てきても 손을 잡고 手をつないで 성 밖으로 끌고 나올 때 城の外に一緒に出てくる 가인이 밖으로 나오게 되는 겁니다. カインは外に出てくるようになります 아벨의 제사가 필요하다는 거예요. なのでアベルのこう生贄が必要だっていうことです 아벨의 제물이 필요하다는 거예요. アベルの生贄が必要だっていうことです 괜찮다고 말해줄 사람이 필요한 거예요. 大丈夫って言ってくれる人が必要だって 아무리 하나님이 どんなに神様が 괜찮아, 大丈夫って言っても 표를 줄게. 印を与えると言っても 그래도 そのように与えたとしても 실제로 아벨이 찾아와서 実際アベルが来て 괜찮아, 大丈夫 나와, 出てきて 이 얘기를 할 때 このように言うとき 비로소 하나님의 사랑이 풀어지는 겁니다. 本当に神様の愛が解き放 비로소 たれるようにな 하나님의 る 역사가 풀어지는 거예요. 神様の働きが解き放たれるようになります 이 일을 하나님께서 시작하신 줄 믿습니다. このことをもう神様が始められたと信じます 그리고 여러분 그거 아세요? 皆さんご存知ですか 그래서 사실은 26년 전에 김일 목사님이 여기 오신 거예요. なので26年前キム先生がこの教会この日本に来られたんです 괜찮다고 말해줘야 되거든. 大丈夫だよっていうことを伝えるため 괜찮다고 말해줘야 되거든. に許しを宣言するために 이 얘기를 들어야 되거든요. 여러분. 皆さんそのことに耳を傾けて
あげて 누구한테? ください。誰に？ 아벨한테. アベルに。 아무리 하나님이 말씀을 하셔도 いくら神様が大丈夫って言っても 아벨이 와서 얘기해 줘야 돼. アベルが来てから言ってあげないといけません。 괜찮어. 大丈夫だよ。 괜찮어. 大丈夫だよ。 아, 나는 괜찮아. 부활했어. 私はもう復活したから大丈夫。ほら見て大丈夫だよ。 나와 일로. 出てきて出てきて、恐れのところから出てきて。 26년 전에 하나님께서 26年前神様が 아벨의 제물로 우리 김 목사님 삼으신 거예요. アベルの生贄としてキメシュルン先生をこのところに送られたんです。 구약 때는 여러분 양을 잡아서 제사를 드렸지만 旧約の時は羊を生贄として捧げていましたけど、 신약의 제사는 우리 몸입니다. 新約の捧げ物、生贄というのは私たちの体 여러분 です。 신약에서 아벨의 제물은 新約のアベルの生贄は 내 삶을 드리는 거예요. 私の人生を神様に捧げるっていうこと。 제가 이곳에 오면서 私がここに来なが 제 ら 안에 감동이 있었어요. 一つの感動がありました。 그리고 하나님 말씀하시기를 神様が言ったことは、 우리 김 목사님을 아벨의 제물로 삼으셨다고 キ 말씀하셨어요. メシュルン先生はアベルの生贄として私は受け取ったって言いました。 일본 선교를 온다고 하는 게 여러분 쉬운 일이 아닙니다. 皆さん、日本宣教に来るというのは簡単なことじゃないです。 여러분들은 잘 이해 못하실 수도 皆 있어요. さんはよく理解できないかもしれないですけど、 한국에서 일본 선교사로 간다고 하는 것은 절대 쉬운 일이 아닙니다. 韓国で日本の宣教に行く、日本人対象の宣教に行くっていうのは本当に簡単なことではあります。 일단 우리 본능을 거슬러야 돼요. まず私たちの本能を触らないといけません。 우리 안에 편치 않은 마음들이 있거든요. 私たちの中で愉快でない心が実はあるんです。 쉽게 해결되지 않는 마음들이 簡 있어요. 単に解決されないそういった問題もあるんです。 그것을 꺾어야 돼요. それを折らないといけません。 제물로 드려야 돼요. 하나님. それを生贄として捧げなければいけません。 뿐만 아니라 한국에서 일본으로 선교 간다 그러면 선교사로 인정을 안 해줘요. それだけでなく、韓国から日本に宣教師に行くっていうと、宣教師としても認めてくれます。 아 선교는 어렵고 못 사는 나라로 가는 거죠. 宣教というのは難しく困難で苦しんで財政的にも貧しい、そういった国に行くのが宣教なので、 세계에서 제일 잘 사는 나라 중에 하나에 무슨 선교를 가냐? 世界第2の経済力の国家として 이해를 안 해줘요. いる日本に行 그래서 くなんて 한국에서는 それ 여러분 理解ができません。 선교사의 수를 카운트할 때도 일본 선교사는 빼는 거 아세요? なので韓国で宣教師の数を数えるとき、日本の宣教師の数、皆さん引くっていうこと知ってますか？ 요즘은 안 그렇지만 옛날엔 그랬어요. 最近はそうじゃありませんけど、昔はそうだったんです。 절대 쉬운 일이 아니라는 거예요. 絶対楽なことではなかったっていう。 한국 교회 안에서 선교 보고할 기회도 거의 없습니다. 韓国の教会で日本の宣教報告する時間なんてほと 무슨 んどない 일본 です。 선교를 보고를 하냐? 日本の宣教なんてなんで報告する 선교라 の？ 그러면 아프리카나 宣教って言ったらアフリカとか 중동이나 中東とか 어려운 곳에 가야지. 難しい地域に行かないと。 근데 여러분, しかし皆さん、 우리 목사님께서 그 길을 선택하신 것은 쉬운 게 아니었어요. 牧師先生がその道を選択したのは簡単な決断ではありませんでした。 하나님의 부르심이 있었기 때문에 선택하신 神 거예요. 様の召し、コーリングがあったからそこに従うことができたんです。 왜냐하면 일본에는요, 나중에 가인에게는 아벨의 제물이 필요해서 日本には、カインにはアベルの生贄が必要だったから、 괜찮다고 말해줄 사람. 大丈夫だって言ってくれる人、 아벨의 희생이 필요한 거예요. アベルの犠牲が必要なんです。 그리고 여러분 사실은 일본 선교로 와서요 열매 맺는다고 하는 건 참 어렵습니다. そして日本の宣教に来て実を実らせるっていうのは本当に難しいことです。 그럼 사실 내 인생은 뭐야? だったら私の人生は何なんだ？ 20년, 30년을 20年、30年 사역을 해도 働いても 열매도 많지 않아. 実りも少ない。 아 열매가 있어야 그래도 한국에 가서 선교했어요 얘기라도 할 텐데. 実りがあれば韓国に行って、私は宣教をこのようにしましたって宣教報告もできるのに、 가서 얘기할 것도 별로 없고. 行ってから話すこともあんまないし、 더군다나 스스로에 대한 자책감. 特に自分に対する在籍感。 내 인생은 뭔가? 私の人生は何なんだ？ 20년, 30년 그냥 낭비된 거 아닌가? 2、30年そのまま 무의미하게 浪費しちゃったんではないか。 무의미하게 끝나는 거 아닌가? 無意味に終わってしまうのではないか。 아벨의 제물이에요, 여러분. アベルの生贄で 삶을 す。これ 스스로 は 드리는. 自分の人生を捧げること。 그럼 여러분, そしたら皆さん、 여러분의 아비에게 감사하십시오. 皆さんの父に感謝してください。 그래야 여러분이 복을 받아요. そうすれば皆さんが祝福を受けます。 일본을 구원하시기 위해서 하나님께서 日本を 아벨의 救うた 제물로 め 바치신 に 거예요. アベルの生贄を神様が受け取ってくださいました。 그럴 때 여러분들이 복을 누리게 되는 줄 믿습니다. その時に皆さんが祝福を受けるようになると信じます。 모든 하나님의 역사는 제물이 있어야 돼요. すべての神様の働きには捧げ物が必要なんです。 제물이 있을 때 하나님께서 구원하시고 사용하세요. 捧げ物があった時に神様はそれを用いて働かれるんです。 네, 저희 교회에서 중동에 선교사들을 보냈는데 私の教会で中東の地域に宣教師を送りました。 작은 열매들을 봤습니다. 小さい実りを見ました。
사실은 큰 열매였어요. 実は大きな実でした。 뭐 젊은 친구들이었어요. 25, 6, 22. 뭐. 25歳、 20대 였어요, 20대 26 초반. 歳、22歳、20代前半ぐらいです。 중동 이슬람 국가에 들어서 복음을 전하기 시작했습니다. 中東イスラム国家に行ってから福音を 거긴 열매가 안 나온다고 알려진 곳이에요. 絶対実が実らないと 절대로 복음의 증거될 수 없는 곳. 絶対福音が述べ伝えられ 평생을 ない 바쳐도 뭐 개종자 나오지 않는 곳. 一生を捧げても回収者が出てこない。 근데 놀라운 일들이 벌어졌어요. でも驚くべきことが 이 아이들이 가서 기도할 때마다 성령님의 역사가 나타나기 시작했어요. 彼らが祈るたんびに聖霊の働きが生じるんです。 첫사람에게 기도라고 복음을 조심스럽게 전했는데 一人のために祈ってから気をつけて福音を述べ伝える。 성령이 임했어요. 聖霊がその人に下り 방언을 하기 시작했는데 急にその人が異言を語り出し 이탈리아 말로 방언을 하기 イ 시작했어요. タリア語で異言を語るんです。 증거가 되는 거지. なのでそれが証拠になるんです。 그런 식으로 계속 역사가 일어났어요. そのような働きがずっと続いて現れるんです。 생각도 못했던 일들이 벌어지면서 考え 6개월 もない 만에 奇跡が現れて6ヶ月目に 한 10명 이상이 모이는 조그만 교회가 됐어요. 10名以上の人が集まる教会へと 20대 초반 중반이었어요. 20代前半の人々です。これは 그리고 이 사람들을 다시 훈련시켜서 파송했는데 そしてこの人々をもう一度訓練してから宣 거기서도 教の 비슷한 地に送 역사들이 りました。 일어났어요. そしたらそこでもまた同じような働き 이 사람들이 가서 기도하는데 現 성령님이 れました 역사하시고 神様が働かれ聖霊の 무슬림들이 働き 돌아오는 が 역사들이 일어났어요. 生まれそしてイスラムの国家の人々はたくさん主に立ち返り 저희도 사실 이 보고를 받고는 굉장히 놀랐어요. この報告来て私は本当に驚きました。 기대하고 보낸 게 아니었거든요. 私は期待して送ったこと何一つありませんでした。 그냥 훈련 차원으로 보낸 거지. 訓練のために送ったことでした。 얘네들이 들어가서 뭘 하겠냐. このような若者たちがいて何ができ 평생을 る 바쳐도 열매 안 나오는 곳이지. 一生捧げても実が実らない場所なのに 얘들의 장래를 위해서 훈련이나 잘 받고 와라. あなたの未来の宣教のために訓練でも一生懸命受けてこいっていう 근데 思いで 뜻밖의 사건들이 일어난 거예요. でも私が考えてもなかったことがどんどん起きるんです。 근데 여러분 거기에 이유가 있습니다. 皆さんそこにはでも理由があります。 저희가 아벨의 제물을 드렸기 때문에. 그래요. 私たちがアベルの生贄を捧げたから。 사실은 그 땅에 처음으로 파송했던 저희 선교사가 있었어요. 実はそこに初めて私たちが送った宣教師がいました。 저하고는 20년이 넘게 함께 사역한 동역자였고 私とは20年もの付き合いを持って働いてきた働き人でした。 제가 미국에 있을 때 전도해가지고 처음으로 예수를 믿었던 자매였고 私がアメリカにいた時初めて伝道してイエス様を信じたそういった姉妹でした。 그 뒤로 20년 동안 한 번도 떨어지지 않고 쭉 같이 사역해왔던 정말 신실한 20 하나님 年間その後1回も離れることなく一緒に働いてきたとっても神様にも大切な姉妹でした。 그리고 중동에 선교사로 헌신을 해서 そして 선교지로 中 들어가게 東 됐어요. に宣教師として献身してそのところに入るようになりま 그런데 した。 선교지로 들어가기 직전에 암이 걸린 게 발견됐어요. でも宣教地に入る直前に彼女ががんだということが発見されました。 대충 치료는 했지만 適当に治療はしたんですけど 의사가 절대로 선교지 들어가지 말라 했어요. 絶対宣教地に入ってはダメだって言いました。 재발할 위험성도 많고 再発する可能性も高いし 재발하면 대처할 수가 없다고. 再発したら絶対にこれは私たちは治療できないって 기도하면서 하나님 앞에 물어봤어요. 祈りながら彼女はこう聞きました。 하나님 제가 여기서 선교를 접고 한국에 있어야 되는 겁니까? 神様は私が宣教を取りやめて韓国にいるべきですか。 주님이 주셨던 말씀이 있어요. 神様が与えた御言葉が 정확하게 말씀하셨는데 確かにこのように言われました。 복음을 생명보다 아끼는 사람들을 통해서 福音を命よりも大切にする人々を通して 중동에 부흥을 주시겠다는 거였어요. イスラムの国家にリバイバルを与えるということでした。 복음을 생명보다 귀하게 여기는 사람들을 통해서 福音を命よりも大切にする人々を通して 중동에 부흥을 일으키겠다는 거였어요. イスラム国家に中東にリバイバルを起こすということでした。 그리고 그 말씀에 순종해서 들어갔어요. その御言葉に聞き従ってイスラムの国家に入りました。 그런데 보낼 때 제 마음이 정말 편치 않았어요. でも来る時私の心が本当に痛みました。 어쩌면 마지막일지도 모른다는 생각. これが最後かもしれない。 온갖 생각들이 다 있었어요. いろいろなもの考えがありました。 그리고 1년을 하나님의 은혜 가운데 2년을 잘 사역을 했어요. 2年間神様の恵みの中よく働きました。 그리고 2년 만에 암이 재발해서 で2年ぶりにまたがんが再発して 결국 한국으로 돌아왔지만 結局韓国に帰ってきたんですけど 작년에 소천했어요. 去年手に召されました。 바로 그 땅이에요. その地なんです。 바로 그 약속의 말씀이었어요. その約束の御言 내가 葉 부흥을 줄 텐데 私がリバイバルを与えるか 아벨의 제물을 받으시겠다. アベルの
生贄を私は受け取るっていう。 그리고 그곳에 들어갔던 그 젊은이들이 이들의 제자들이에요. そのところに入っていた宣教師たちがこの女性の方の弟子たちです。 일본 땅도 여러분 동일하다고 믿습니다. 日本もそのようになると信じます。 26년 전에 하나님께서 26年前神様が 우리 김일 목사님과 그 가정의 삶을 아벨의 제물로 받으셨어요. キム・エシュル先生とその家族をアベルの生贄として受け取られました。 왜? なぜ？ 일본의 회복을 위해서. 日本の回復のため、 여러분들을 다시 살아나게 하기 위해서. 皆さんを再び生かすため、 그 성에서 끌어내시기 위해서. その恐れの城から取り出すために。 그러면 여러분, 여러분의 아비에게 감사하시기를 축복합니다. そしたら皆さんのアベルに感謝する皆さんとなるように主の皆によって祝福します。 아멘. アメン。 예, 마지막 세 번째 믿음이 있어요. 最後に信仰という単語があります。 그럼에도 불구하고 여러분 이것을 실제로 취하시기 위해서는 믿음이 있으셔야 돼요. にもかかわらずこれを本当に私たちが掴むために 두려움에서 우리를 자유케 하신다는 믿음, 信仰が必要で、恐れから解放するという信仰、 성을 뚫고 나와도 괜찮다고 하는 믿음, 城を打ち破って出て行っても大丈夫という信仰、 이 믿음이 있을 때 하나님께서 사용하실 겁니다. その信仰を神様は用いら 믿음의 れま 조상 す。 아브라함도 여러분 두려움이 많았던 사람인 거 아세요? 皆さん、信仰の父であるアブラハムも恐れが多かった人である。 그의 皆さん知っ 직업이 てますか？ 우상 만드는 사람이었다니까. 彼の仕事は偶像を作る。 우상 만드는 이유는 단순하다 그랬잖아요. 皆さん、偶像を作る理由は単純です。 두려우니까. 恐れるから。 그래서 아브라함이 하는 일들을 보십시오. 皆さん、なのでアブラハムがしたことを皆さん思い出してみてください。 기근이 오니까 두려워서 애굽으로 도망갑니다. 飢饉が来たから恐れたからエジプトに逃げました。 모르는 곳에 들어가서 아내를 죽을 것 같으니까 아내를 그 두려움 때문에 아내를 동생이라고 속이죠. 知らないところに行って奥さんが奪われるかもしれないという恐れで自分の奥さんのせいで自分の命が危うくなるのを恐れて自分の奥さんは姉妹だって嘘をつきます。 아브라함도 두려움의 사람이었어요. なのでアブラハムも恐れの人でした。 그런데 하나님께서 아브라함을 불러내십니다. しかしアブラハムを神様は呼ばれました。 본토 친척 아비 집을 떠나라는 거예요. あなたの父の家を離れなさいっていう 이게 こと。 두려운 사람한테 할 말이 아니거든. それは恐れ多い人に言う言葉じゃないです。 그런데 하나님께서 불러내세요. しかし神様は呼び出されました。 그리고 결국엔 믿음의 조상을 만드세요. そして結局は信仰の父親として立てました。 두려움을 극복하게 하시고 恐れを回復するように 거기서 믿음이 무엇인지를 보이게 そ 하세요. こで信仰が何かというのを教え、 그래서 드디어 창세기 15장에 가보면 そして創世記15章に入 아브라함이 ると 두려움을 극복하고 恐れを完全に克服して 왕들의 전쟁 가운데로 뛰어들어서 자기 조카를 구해내요. 王たちの戦争の中に自分が入って数少ない自分の人々を通して入って自分のロトを救い出すようになる。 갇혀있는 다른 사람들을 구하기 시작하는 거예요. そういった捕まった人たちを救い出すんです。 저는 이것이 일본에게 주는 메시지라고 믿습니다. それが日本に与えられたメッセージだと、神様のメッセージだと信じます。 두려움의 사람 아브라함이 恐れの人アブラハムが 믿음으로 그 길을 떠났을 때 信仰でその道を離れた時、その家 다른 を離れ 수많은 た時、 두려움의 사람들을 구원해내기 시작한다는 他 거예요. のすべて恐れについているいっぱいの人々を救 다른 ったという 포로들을 こと。 구원해내기 시작한다는 거예요. 他の人々を救ったということです。 왜냐하면 내가 두려움을 경험해봤거든. なぜ私は恐れを体験したんです。それでもそこから出てくることができるから、 믿음으로 나오면 되거든. 信仰によって出てくればいいということを経験したから。 잘 봐. 이렇게 빠져나오는 거야. よく見ろ。このようにそこから抜け出ればいいんだ。 나도 두려움의 사람이었지만 私も恐れの人だったけど、 내가 믿음으로 빠져나왔을 때 이렇게 해방될 수 私は 있었어. 信仰によってそこから出てきた時、このように解放され自由になった。 잘 보고 따라와. よく見て私についてきなさい。 구원할 수 있는 믿음의 아비가 됐어요. 信仰によって信仰の父となったんです。 믿음의 조상이 됐어요. 信仰の父祖となったんです。 조상이라고 하는 건 그를 통해 수많은 믿음의 후손들이 나올 거라는 말이잖아요. 先祖というのは、信仰の先祖というのは、その信仰の先祖として数多くの子供たちが生まれる 이것이 というこ 여러분 とである。 일본의 데스티니인 줄 믿습니다. これが日本のデスティニーだと信 이것이 じま 일본의 す。 데스티니인 줄 믿습니다. これが日本のデスティニーだと信じます。 한국의 억울함이 십자가를 통과했을 때 중보자가 됐듯이 韓国のその悲しみが十字架を通して取りなしてとなったように、 일본의 두려움이 십자가를 통과하는 순간 日本の恐れが十字架を通る瞬間、 온 세계 가운데 全世界の中に 믿음이 무엇인지를 보여주게 될 줄로 믿습니다. 信仰が何かというのを見せるようになると信じます。 두려움은 이렇게 빠져나올 수 있는 거야. 恐れはこのように克服すればいいんだよ。
열방이 여러분 얼마나 큰 두려움 가운데 있는 줄 아세요? 今全世界がどれくらい恐れをののいている 어느 か皆さん 민족에 知って 가든지 ますか 무당이 있습니다. どんなところに行ってもシャーマニズム占いこういったものがあります 어느 민족에 가든지 두려움들이 있어요. どんな民族に行っても恐れがあります 하나님을 떠난 두려움은 일본에게만 있는 것이 아닙니다. 神様を離れた恐れは日本だけにあるので 모든 はありませ 민족들이 ん 두려움 가운데 있어요. すべての民族が恐れの中にあるんです 그 중에 하나님께서 일본을 선택하신 거예요. その中で一つの民日本を神様が 수많은 민족 가운데 選択 이스라엘을 されたんです 선택하시듯이 数多くある民族の中でイスラエルを選択されたように 그래서 제사장 나라를 삼으시듯이 そして祭司の国として選ばれたように 수많은 민족 가운데 한국을 선택하셔서 数多くの民族の中で韓国を選択されて 수천 년 역사를 통해 다듬으세요. 数千年の歴史を通してこう 억울함을 당하도록 허락하세요. 悲しみが経験するようにそのようなことを許されます 그래서 결국 마지막 때 중보의 나라를 で 만드시듯이 終わりの時に取りなしの国として用いられるように 여러분도 동일하게 선택하신 거예요. 皆さんも同じようにそのように選択されたん 수많은 です 역사를 통해서 数多くの歴史を通して 자연재해와 天災自然災害 또 이해할 수 없는 일들을 통해서 理解できない不能なそういった出来事を通して 두려움을 허락하신 이유가 있습니다. 恐れを与えた理由があります 그것은 두려움 속에서 그냥 두려워라 그러신 게 아니에요. 恐れの中でそのまま立ち止まって恐れなさいということではなくて 그것을 어떻게 극복하고 나오는지를 보여주라는 거예요. それをどのようにして告白して出てくるのかを見せなさいということです 처처에 기근이 있고 처처에 화산이 있어도 どんなところに世界中に飢饉があっても火山があっても 쓰나미가 온 땅을 뒤집어 엎고 津波が全世界を覆っても 열도가 가라앉지도 모르는 두려움이 있어도 列島が沈むかも沈没するかもしれないという恐れの中 오직 にある 여호와를 경외하는 자는 ただ主イエス神様を恐れる民は 오직 하나님을 신뢰하는 자는 神様に信頼する民は 요동치 아니하리라. 揺れ動かされない 할렐루야. アーメン 이게 여러분의 데스티니예요. これが皆さんのデスティニーです 이걸 발견하시는 겁니다. それを発見したんです皆さん 어떻게? どのように 믿음으로 걸어가므로 信仰によって進むことによって 마지막 때는 여러분 어마어마한 자연재해들이 있을 거예요. 恐れの時はものすごい自然災害で溢れます 성경에 예언돼 있잖아. 마태복음 24장. 皆さんマタイの福音書24章にはそう予 지진도 言され 많이 てま 일어날 す 거고 地震もいっぱい起きます 쓰나미도 많이 일어날 거고 津波も溢れます 전쟁도 지금보다 더 많아질 거고 戦争も満ち溢れるでしょ 적그리스도의 치하에 있을 거고 う反キリストの支配下の政府がそれを 두려움이 온 作られ 땅을 ます 덮게 된다는 거예요. 恐れがこの世界を覆うようになるということ 두려움이 온 땅을 덮게 된다는 거예요. 恐れをこの世界を覆う恐れが覆うということ 여기서 누가 이걸 치고 나올 거냐는 거예요. これを誰が突破して出てくるかということです 그래 두려움을 덮는 건 어쩔 수 없을 줄 몰라. 恐れがこの世界全世界を覆うのは仕方ないかもしれない 하지만 거기에는 해답이 있다. しかしそこには回答がある 거기에는 해답이 있다. そこには答えがある 오직 여호와를 신뢰하는 자는 イエス・キリストを恐れをおのの恐 오직 れかしこ 여호와를 む人は 신뢰하는 자는 主を信頼する者は 요동치 않을 수 있다. 揺れ動かされない 하나님의 보호하심이 있으니 神様の守りがあるから 모든 민족들아 すべての民族よ 두려움 가운데서 예배하라. 恐れの中で礼拝せよ 두려움 가운데 예배하라. 恐れの中で礼拝せよ 두려움 가운데 즐거워하며 恐れの中であっても喜び 두려움 가운데 평안하며 恐れの中にあっても平安であり 폭풍 가운데 평화를 누리며 突風の中でも平安であり 하나님을 신뢰함으로 걸어가라. 神様を信頼しながら歩いていけ 우리를 봐라 우리를. 私たちを見なさい私たちを 우리가 걸어갔잖아. 私たちもそのような中で 너희도 このように 갈수 歩いてきたではないか皆さんもできます 열방에 이 메시지를 줘야 되는 것이 여러분의 全世 사명입니다. 界にこのメッセージを放つことそれがこの日本の使命です 열방을 위로하시고 この全世界の民を 열방을 慰 마지막 때 め 두려움으로부터 빠져나오게 할 믿음이 여러분에게 있는 거예요. 全世界の民族その恐れから断ち切らせ 이 そこから 유업이 出てく 여러분의 るようにさせる 것입니다. こと 이 유업이 여러분의 것입니다. 皆さんこの全世界が皆さんのものです 기도의 유업이 한국 사람의 것이라면 祈りが韓国人のものであれば 이 두려움을 극복할 믿음은 여러분의 유업이에요. この恐れを克服する信仰は皆さんのものです 그러면 여러분 일어나십시오. 皆さんなのでその中で立ち上がってください 두려움을 끊고 나오셔야 돼요. 恐れを断ち切ってそこから出てこなくちゃいけません 계속 그 안에 머물러 있어서는 해답이 その 없어요. 恐れの中に立ち止まったら回答は答えがないんですそこには 성문을 열고 나오셔야 합니다. 正門を開いてから出てこなければいけません 성을 부수고 나오셔야 돼요. その城を崩して出てこなければいけません 그리고 믿음으로 선포하셔야 돼요. そして信仰で宣言しなければいけません 이 성이 나를 보호하는 것이 아니라 この要塞が私を守ることではなく 여호와는 나의 산성이시니 主は私の要塞である 여호와는 나의 산성이시니 主は私の要塞である 이 땅이 나를 바치고 있는 것이 아니라 この地が私を支えているのではなくて
땅은 여러분 지진이 나면 흔들리는 겁니다. 地震があった時はこの地は揺れ動くんです。 여호와는 나의 반석이시니 主は私たちの岩。 여호와는 나의 반석이시니 主は私たちの岩。 흔들림이 없을지로다. 私たちは揺れ動かされない。 이것을 증명하셔야 될 분들이 여러분입니다. 皆さん、それを証明することが日本の皆さんです。 이게 여러분의 데스티니예요. それが皆さんのデスティニーです。 할렐루야. ハレルヤ。 이걸 이루시는 여러분 되시기를 주의 이름으로 それを 축복합니다. 成し遂げる皆さんのなるように主の皆によって祝福します。 아멘. アーメン。 그러기 위해서 여러분 そのため皆さん、 성을 나오셔야 돼. 城から出てきてください。 그리고 그 성문의 열쇠를 주신 분이요. その城の鍵をくださった神様 우리 。 김 목사님이세요. その方がエシュルン先生です。 제가 사실 이 교회에 왔기 때문에 그냥 립 서비스로 한 얘기가 아닙니다. この教会に来たからリップサービスで皆さんにこのことを言ってるわけじゃありません。 제가 기도하면서 받은 말씀이기 때문에 祈 선포합니다. りによって与えられた御言葉だから宣言してるんです。 26년 전에 하나님께서 우리 김 목사님과 가정을 부르셨어요. 26年前、キム先生と家族を呼んで、 아벨의 제물로 삼으셨어요. アベルの生贄として 이 성을 이게 열고 돌아가셨다. 성을 열고 正門を開いて、 가인을 끄집어낼 사람. カインをそこから出るようにする人、 괜찮다고 말해주세요. 大丈夫という人、 괜찮다고 말해주세요. 大丈夫という人。 그래서 어쩌면 우리 김 목사님의 사역은 겉으로 봤을 땐 큰 열매가 없어 보일 수도 있어요. なので外から見たらキム先生の働きには大きな実が見えないかもしれません。 아니 뭐 지금도 이미 놀라운 열매를 보고 계시지만 もちろん今実りが多くありますけど、 뭐 조용기 목사님처럼 큰 교회를 여기 세우시는 건 아닐 수도 있어요. もしかしたら超四義先生のように大きなメガチャーチをここに建てるのがではないかもしれません。 그렇지만 목사님의 한 세대 넘어서는 しかし牧師先生が1世代超えると 어마어마한 열매를 보게 될 겁니다. すごいリバイバルを見るようになります。 왜냐하면 가인이 성에서 나왔거든. なぜならカインがその城から出てきたから。 가인이 성에서 나왔거든. カインがその城から出てきたから。 그러면 여러분 목자에게 감사하십시오. したら皆さんの牧師である先生に感謝してください。 시간이 많이 갔지만 우리 한 가지만 하고 좀 예배를 마쳤으면 時 좋겠는데 間がいっぱい経ったんですけど、一つだけしてこの礼拝を終わらせたいと思うんですけど、 제안해 주신 감동이 있어서 一つの神様から与えられた感動があるからです。 하나님께서 일본 분들에게 神様が日本の方々に 창세기 4장 15절 말씀을 들려주라 그러셨어요. 創世記4章15節の御言葉を語れと言われました。 창세기 4장 15절 다시 한번 읽어주실래요? 創世記4章15節の御言葉を私がもう一度読みます。 이 얘기 우리 목사님이 읽으실 때 잘 들으세요. 하나님의 음성으로 들으세요. 私が読むときによく神様の言葉として聞いてください。 4장 15절 4章15節、主は彼に仰せられた。それだから誰でもカインを殺す者は7倍の復讐を受ける。そこで主は彼に出会う者が誰も彼を殺すことのないようにカインに一つの印をくださった。 이걸 하나님 괜찮다고 그러세요. 皆さん大丈夫って言ってますか？ 표를 주셨어요. 印を皆さんに与えられました。 예, 우리 김 목사님을 통해서 주시는 메시지입니다. 우리 エシ 김 ュルン先生を 목사님은 通して語られる神様のメッセージです。 창세기 4장 15절을 삶으로 직접 그 메시지를 주시기 위해서 오신 겁니다. 皆さんその創世記4章15節を実際皆さんにそのメッセージを与えるために人生をかけてこのところに来られた先生です。 그래서 우리 한 가지 좀 예언적 행동을 하기 원하는데 なので一つ予言的なことをしたいんですけど、 우리 목사님께서 한 사람 한 사람들에게 목사 괜찮다고 선생님과 말해 주시는 것을 一人一人に大丈夫だって言えるようにそのようにできたらなと思います。 그래서 목사님 죄송하지만 요 앞에 나와서 牧師先生が前にちょっと 잠깐 요 来て 가운데 くださっ 서주시고요. て、 그냥 이 아래 여기는 서주시고요. 네, 우리 이쪽서부터 こ 우리 ちらから 한국 분들은 안 나오셔도 됩니다. 韓国の方は来られなくても大丈夫です。 일본에 계신 분들은 日本の方々は 우리 자리에서 같이 좀 일어나실래요? みんな日本人の方々は席から立ってくださればと思います。 우리 다 같이 좀 자리에서 일어나. みんな立ちましょう。 우리 일본 분들은 네, 우리 이쪽부터 좀 이렇게 한 줄로 나오셨어요. 日本の 우리 方 목사님 々は 앞으로 오셔서 一人ずつ出てきて一列に並んで出てきて 감사하다고 좀 표현해 주세요. 感謝しますって表して表現してください。 왜냐하면 가인의 회복은 아벨에게 미안하다고 얘기하는 것부터 시작하는 겁니다. なぜなら 고맙다고 얘기하는. カインの回復はごめんなさいって謝ること、またありがとうっていうことから回復が始まるからです。 스스로를 아벨의 제물로 드리신 분이십니다. 自らアベルの生贄として捧げられた方で 그리고 우리 목사님의 축복을 좀 받으세요. す。
괜찮다는 얘기를 들으세요. 牧師先生の祝福を受けてください。大丈夫だっていう言葉を聞いてください。 그리고 목사님 사람들이 많기 때문에 길게 축복하기는 어려우실 것 같으니까요. 人が多いので長くはできないですけど、 괜찮아, 大丈夫、 축복해, 祝福します。 짧게. 그리고 모든 분들한테 괜찮다고 좀 말해주세요. 言ってくださ 괜찮다고 좀 い。すべての人 말해주세요. 々に言ってください。 네, 그래서 이쪽부터 쭉 네. 나오셔서 네, はい、来てください。出てきてください。 우리 가운데 잠깐 있어주세요. 이게 너무 잠깐만요. 우리 잠깐만요. 예. 우리 밖에 사모님 계신데 우리 사모님 같이 좀 들어오실 수 있으세요? 草 예. 間先生も来て 네, く 우리 ださい。 사모님도 이쪽으로 같이 오셔서 一緒に来 네, て 우리 같이 좀 해주세요. 우리 목사님하고 그러니까 두 줄로 서셔서 예. 가운데를 통해서 오셔서 양쪽으로 나가시면 そ 되겠습니다. してはい、2列になってから両方に分かれてから行けばいいと思います。 이쪽으로 오셨어요. 예, 우리 두 줄로 서주셔서 はい、2列に並んでから来て、괜찮다는 말들을 はい、大丈夫だっていう言葉を聞いてください。 네, 우리 자리에 계신 분들은 기도해 주십시오. 네, 이것이 실질적으로 이 땅을 푸는 예 하나님 그런 제사가 될 겁니다.
할렐루야. 할렐루야. 네, 우리 예배를 마치겠는데 우리 자리에서 좀 다 일어나 みん 주시겠어요? な席から立ってください。 네, 제가 이 예배를 준비하면서 하나님께서 주셨던 이 설교 제목이 있었어요. このメッセージを準備しながら説教のタイトルがありました。 제목을 처음에 말씀을 안 드렸는데 そのタイトルは皆さんに最初は言わなかったんですけど、 설교의 제목이 뭐였냐면 説教のタイトルが何だったかっていうと、 가인과 아벨이 함께 드리는 예배예요. カインとアベルが一緒に捧げる礼拝です。 이거 하나님이 너무너무 기뻐하신다는 거예요. これがあまりにも神様が喜ばれる、とっても喜ばれるということ。 모든 죄를 뒤엎는 것이 십자가의 능력이에요. すべての罪をひっくり返すのが、 죄를 받고 축복이 되게 하시는 게 십자가의 능력이에요. 罪を変えて祝福にするのが十字架の力です。 구약의 가인과 아벨은 서로 죽였지만 旧約のカインとアベルは共に殺し合ったけど、 신약의 가인과 아벨은 전혀 다를 거예요. 新約のカインとアベルは全然違うんです。 함께 드리는 예배를 통하여 共に捧げる礼拝を通して 열방의 복이 될 거예요. すべての民の祝福の通り管となる。 열방의 복이 될 거예요. すべての民の祝福の通り管となるんです。 열방이 믿음을 보게 될 것이고 すべての民が信仰を見るようになるし、 열방이 중보자를 갖게 될 거예요. すべての民が取りなしの霊が与えられます。 그래서 우리 마지막으로 이 시간에 잠깐 기도하고 끝날 때 우리 예배팀들 잠깐 나와주시고 なので 우리 最後に祈りたいです。 기도하실 때 ここ 우리 に祈るとき、 좀 소그룹으로 기도를 했으면 小 좋겠습니다. グループで祈るんですけど、 4명 5명씩 기도하시는데 시간이 우리 꼭 이노를 그룹 안에 했어요. 반드시 일본 분들과 한국 분들이 섞여 있도록 좀 グループには必ず日本人と韓国人が混ざるようにお願いします。 예, 그렇게 기도하겠습니다. 그런데 언어가 안 통하지만 でも言葉は通じないかもしれませんけど 상관없습니다. 大丈夫です。 요번 기도하실 때는 어떤 걸 왜 기도하시냐면 今回祈るときに何のために祈るかっていうと、 일본 분들은 한국의 데스티니를 축복해 주시고 日本の方々は韓国のデスティニー、取りなしのデスティニーについて祝福してください。 한국 분들은 일본 분들의 데스티니를 축복하는 겁니다. 日本の方は韓国に対するデスティニー、信仰のデスティニーを祝福してください。 자, 좀 그렇게 기도할 테니까 예, 우리 지금 早 소그룹을 く 좀 今 줘주시고요. 小グループに今なってくださればと思います。 예, 우리 日本の 한국 方の 분들은 ところに韓国の方が入って、韓国の方は日本のところに入ってください。 네, 숫자가 많지 않기 때문에 한국 분은 한 그룹에 한 사람씩만 끼십시오. 한국 분들은 한 그룹에 한 사람씩 끼시고 우리 그룹에 이제 한국 사람 여러 명이다 그러면 다른 그룹으로 좀 옮기세요. 안 그러면 그룹 숫자가 잘 안 맞을 테니까. 여러분 그룹에 혹시 한국 사람이 아무도 없다고 손 들어주세요. 저희가 그쪽으로 韓 보내드리겠습니다. 国人が一人もいないっていう方は手を挙げてください。そこに韓国の方は一人送りますので。저기 저쪽에 있습니다. 저쪽. 예. 예, 우리 앞에서 예배를 인도할 동안 한 4, 5분 정도 우리 함께 좀 축복하면서 기도할 텐데 우리 가인이 아벨을 축복하고 아벨이 가인을 축복할 때 カインがアベルを祝福し、アベルがカインを祝福するとき、 아벨이 억울하면서 풀려나게 될 겁니다. アベルがその悲しみから完全に解き放たれるようになります。 가인이 두려움으로부터 해방되게 될 겁니다. カインがその恐れから解き放たれるようになります。 이 역사가 오늘 여기서부터 시작해서 この働き、この歴史がここから始まります。 일본 전역으로 퍼지게 될 것이고 日本全国にこれが流れるようになります。 한국 전체로 퍼지게 될 것이고 韓国全体にそれも流れるようになります。 나중에 중국을 지나 そこはまた中国を通って、 실크로드를 지나 シルクロードを通って、 평화의 땅인 이스라엘까지 이르게 될 것입니다. 最後の土地であるイスラエルまで帰るようになります。 예루살렘에 이르게 될 것입니다. エルサレムまでその流れが流れるようになります。 그 일이 오늘 여기서부터 시작될 줄로 믿습니다. 今日からその働きが始まります。 우리 함께 기도하겠습니다. 共に祈りましょう。